ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณต้านผู้อำนวยก๋าน แถมสี่สถานี ตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง จะได้นำเอาสาระสะปะมาเล่ามาอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากตี้ได้ฮับฟังรายก๋านสะปะจากตางสถานีต่างๆ ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่า ขะโยมเก่าก็จะได้นำเอาสาระจากประสบก๋ารณ์พ่อง จากก๋านตี้ได้เฮียนฮู้มาพ่อง มาอู้มาเล่ามาสู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ก็สำหรับปี้น้องต้านผู้ฟังตี้กิ๋นข้าวน้ำข้าวตอนเสร็จเรียบร้อย บ่ใค่หลับเตื้ออี้นะ ก็มาเปิดวิทยุ หรือว่าจะฟังตางเฟซตางไลน์ จะฟังตางโทรศัพท์ก็ได้ ตั้งแต่เวลานี้ไป อาทิตย์ตี้ผ่านมาหลายอาทิตย์ ปี้น้องต้านผู้ฟังบ่ได้มาปบปะ เนื่องจากว่ามันตรงกับวันพระ ถ้าว่าอาทิตย์ใดนี่มันตรงกับวันพระ ตลอดก๋านพรรษาเนี่ย ปี้น้องต้านผู้ฟัง ก็จะบ่ได้ปะกั๋น ตางสถานีก็จะได้นำเอารายก๋าน บ่ว่าจะเป๋นถ่ายทอดสด หรือว่าสาระสะปะจากเถระครูบาอาจ๋ารย์ ซึ่งได้ปฏิบัติศาสนกิจอันเป๋นกิจในตางพุทธศาสนา ในวันพระตลอดก๋านพรรษา มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น เฮาก็งดไปวันนึ่งวันพระ ถ้ามันตรงกับวันตี้จัดรายก๋าน แล้วก็วันเสาร์ เนื่องจากว่าตะวานี้ติดภารกิจ ก็บ่ได้มาปบปะปี้น้องต้านผู้ฟังสักกำ ก็ได้แจ้งตางสถานีไปว่าขอหยังแตนกำเต๊อะ วันนี้บ่ได้เข้ารายก๋าน มาบ่ตันแน่ เพราะได้ไปส่งลูกพระตี้ในเมือง ไปทำภารกิจน้อยนึ่ง กลับมาก็ 5 โมงป๋ายละ ปี้น้องต้านผู้ฟัง ก็ได้ฮับโทรศัพท์ และก็บ่ได้ฮับหลายสายเหลือเกิน ปี้น้องต้านผู้ฟัง ต้องขอสุมาอภัยตวยเน่อ บ่ว่าจะเป๋นป้ออุ๊ยแม่อุ๊ย ตี้โทรศัพท์หา แล้วก็บ่ตันได้ฮับ บางทีเฮาปิ๊กโทรไปเปิ้นก็บ่ได้ฮับเฮา เพราะหยัง เพราะว่าหูบ่ดี หูบ่ดี บ่ได้ยิน เนี่ย นอกจากว่าเวลาตี้เปิ้นโทรมานั้นน่ะ ถ้าหลังจากนั้นโทรไปอย่างใดตึงบ่ฮับ ก็ต้องขอสุมาอภัยตวย หลายผู้หลายต้านก็เป๋นห่วง บ่ได้ยินเสียงมาจัดรายก๋านหลายเตื้อละ มันเป๋นอะหยัง บ่าลังจะมาเป๋นโควิด โควิดเหียก้าอี้เนาะ ต้องขอสุมาอภัยตวย บ่ได้เป๋นหยังสักอย่างอะ ปี้น้องต้านผู้ฟัง มันบ่ได้เงินเดือนเงินดาวหยังเนาะ มีหลายคนมาบอก ไปหาหมอ หาหมอ ไปหยังบ่ล้ำบ่เหลือเนาะ เอาไปตรวจไข้อะ ตรวจความดันเบาหวานอะ เปิ้นเอาตังค์หื้อก่อ โอ้ ไปได้จะใด ไปตรวจไข้ ก็ไปเป๋นมันเนี่ยหยังอะ อีโล คนละก่อน ในช่วงเนี้ย ปี้น้องต้านผู้ฟัง ก็ต้องระมัดระวังตั๋วเอง หื้อฮักษาสุขภาพตั๋วเก่า เนื่องจากว่าไวรัสโควิด 19 เนี่ย มันระบาดไปทั่ว มันบ่ใจ้มีก้าประเทศไทยเฮา ปี้น้องต้านผู้ฟัง มันมีไปทั่วโลก ทั่วโลก ทุกประเทศก็จะมีปัญหากับไวรัส หรือว่าโรคห่าเนี่ย เปิ้นฮ้องว่าโรคห่า ถ้าอู้เถิงสมัยก่อน เมื่อ 40-50 ปี๋ก่อนเนี่ย ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่เปิ้นจะไปเอาข้าว 49 ก้อน ข้าว 49 ก้อน คือข้าวพระเจ้าเนี่ย หรือว่าข้าวในบาตรพระเจ้า เปิ้นจะไปปู๋จาเอามาโล ปี้น้องต้านผู้ฟัง ปู๋จา 5 บาท 10 บาท 20 บาท 30 บาท 100 บาท แล้วแต่ เอามาตากแห้งแล้วก็เอามาคั่ว นอกจากคนจะเอากิ๋นได้แล้วก็ยังเอาแบ่งปั๋นหื้อสัตว์ สิงสาราสัตว์ เอาอ่อยหื้อนก หื้อหนู หื้อเป็ด หื้อไก่ หื้อห่าน เอาป่นกับแกบหื้อหมูพ่อง ห่ามันบ่ใก้ ไวรัสโควิดนี่มาแบบห่านะ ปี้น้องต้านผู้ฟัง มันมาตางลมหายใจ๋ มันมาตางอากาศ มันมาตางด้านก๋านสัมผัสนะ เวลาจะกิ๋นอะหยังเนี่ย หื้อระมัดระวัง กิ๋นข้าวกิ๋นหยังก็จ้าง เฮาอยู่ตวยกั๋นหลายคนก็ใจ๊จ๊อนใผจ๊อนมัน อาหารก๋านกิ๋นก็จะไปเอาละไว้หื้อมันเย็น จะไปละไว้หลายวัน กิ๋นกำมันอุ่นๆ ฮ้อนๆ น้ำก็พยายามกิ๋นน้ำอุ่นนะ มีคนมาแนะนำป้อหลวงหลายคน แต่ก็ลองกิ๋นไปละ กิ๋นน้ำขิงวันละแก้ว อี้เนาะ ผสมกับน้ำเผิ้งเมือง เอามะนาวเติมหื้อหน้อยนึ่งนะ กิ๋นวันละแก้วละแก้ว ตื่นมาก็กิ๋นแก้วนึ่ง นี่เป๋นต้น นอกจากนั้นก็มีคนเอาต้น ต้นอะหยังก็ ตี้ใบมันขมๆ มาหื้อเด็ดกิ๋นวันละใบสองใบเนาะ ก็ลองผ่อ ปี้น้องต้านผู้ฟัง เอากิ๋นกั๋นไป ก็ฟังมาหลายเตื้อหลายรายเนาะ สมุนไพรมันอยู่ฮีมบ้านเฮาเนี่ย ปี้น้องต้านผู้ฟัง แวดบ้านแวดจองเฮาเนี่ย โดยเฉพาะถ้าใผเป๋นความดันนี่ อันนี้ป้อหลวงได้ทดลองผ่อนะ ยอดบ่าก้วยเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นบ่าก้วยก๋า บ่าก้วยพันธุ์ บ่าก้วยหยังก็แล้วแต่ ถ้ามันเป๋นยอดบ่าก้วย เฮาเอายอดมันมาสักกำนึ่ง ใบบ่าก้วยตวย ยอดมันตวย แล้วก็เอามาใส่ในแก้ว เทน้ำอุ่นเข้าใส่ พอน้ำมันออก น้ำมันจะเป๋นสีเหลืองๆ หน้อยเนาะ กิ๋นวันละแก้ว วันละแก้ว มันก็แปลกดี ปี้น้องต้านผู้ฟัง ด้วยความเจื้อแล้วบ่ใค่เจื้อหยังสักอย่าง โดยเฉพาะครูบาอาจ๋ารย์ของป้อหลวงนี่ เปิ้นตึงบ่เจื้อกำแล้ว ยาเมืองนี่นะ ลองเต๊อะ กิ๋นไปกิ๋นไปมันไปลงไตหมดนี่เนาะ เปิ้นว่าไปค่อนอยู่ตี้ไตปู๊น เหตุตี้เปิ้นฮู้ เพราะเปิ้นต้องไปล้างไตตลอด นี่ก็เอาใบบ่าก้วยมาดองกิ๋นวันละแก้ว วันละแก้วเหมือนกั๋น ความดันหายแซ็บ ปี้น้องต้านผู้ฟัง แล้วก๋านออกก๋ำลัง แต่ก่อนเมื่อ 2 ปี๋ตี้ผ่านมานี่ ต๋อนเจ๊ามักจะลุก แล้วก็ลุกประมาณตี๋ 4 ตี๋ 5 เนี่ย ไปเตียวแวดสนามกีฬา 700 ปี๋เนี่ย ซึ่งมันบ่ไก๋จากบ้านป้อหลวงเต้าใดเนาะ เจ๊านึ่งก็ประมาณ 10 รอบ เดินแวดสนามกีฬา 700 ปี๋ เดินแวดแล้วก็ปิ๊กมาละ ก็ไปเดินวัดแหมรอบนึ่ง กลับเข้าบ้าน ไปอู้ใผฟัง ปี้น้องต้านผู้ฟัง เขาก็บอกว่ามันจ้วยได้ 5% นะ ไปเดินเวยนะ คนตี้อายุนักนี่วิ่งบ่ได้ เพราะสภาพกระดูก โครงกระดูกในร่างก๋ายของเฮาเนี่ยมันเสื่อม จะไปโลดหยังละอ่อนบ่ได้ เขาบอกว่าโลดนอกก้าบ่ได้ กำเดียวหัวเข่าเสื่อม กำเดียวข้อเสื่อม มันตวยมาสะปะ ปี้น้องต้านผู้ฟัง เฮาอายุนักแล้ว เพราะฉะนั้นหื้อเตียวเวย หรือว่าแกว่งแขนอยู่หั้นตลอดนะ ต่อมาโควิดมันระบาด ปี้น้องต้านผู้ฟัง โอ้ ฟังตางเหนือตางใต้ มันร้ายแรง พ่องก็ว่าตางนั้นก็มี ตางนี้ก็มี ก็เลยบ่ไปไหนละฮะ ตื่นมาก็ตัดหญ้าพ่อง ตัดไปต๋ามฮั้วต๋ามฮาวเยียะสะปะ ปี้น้องต้านผู้ฟัง ตื่นตี 5 ก็เริ่มลงมือเลย ออกก๋ำลังโดยก๋านแผ้วหญ้า ถางหญ้า ตัดหญ้า กวาดต๋ามบ้านต๋ามจอง เยียะอย่างอี้กู้เจ๊าจ๋นมันได้เหื่อ เหื่อมันอาบน้ำอะ โดยเฉพาะเฮาตัดหญ้านี่ เหื่อมันตึงไหล เหมือนกับเฮาอาบน้ำ สิ่งตี้เฮาทำนี่ปรากฏว่ามันทำหื้อสุขภาพดีขึ้น กิ๋นข้าวลำนอนหลับสนิทนะ นอนหลับสนิท ความดันเอย น้ำต๋าลในเม็ดเลือดเอย เบาหวานหรือหยังต่างๆ เนี่ยมันลดลง ปี้น้องต้านผู้ฟัง อย่างบ่น่าเจื้อ จ๋นหมอถามนะ ไปรักษาตี้ไหนมา อันนี้ก็มาเล่าอู้หื้อฟัง อันนี้ก๋านปฏิบัติของตั๋วเก่าเอามาอู้หื้อฟัง เป๋นวิทยาทาน ปี้น้องต้านผู้ฟัง ทำไปเต๊อะ ต๋ามฮั้วต๋ามฮาว ปลูกผักปลูกไม้ ลกหญ้าถอนหญ้า กวาด ทำอยู่อย่างนั้นน่ะ กู้เจ๊ากู้เจ๊า ปี้น้องต้านผู้ฟัง แต่ถ้าเฮาทำวันแรกๆ เนี่ย มันจะเจ็บจะปวดหั้นๆ นี่ๆ เนาะ เฮาทำต่อไปต่อไปเรื่อยๆ จาก 2 วันเป๋น 3 วัน 4 วัน จากอาทิตย์เป๋น 2 อาทิตย์ จาก 2-3 อาทิตย์เป๋นเดือนเนี่ย ทำอย่างนี้ตลอด สุขภาพจะได้แข็งแรงสมบูรณ์ อันนี้ก็ฝากไว้ ในช่วงนี้ปี้น้องต้านผู้ฟัง ภาวะโรคโควิด จากก๋านระบาดของโรคโควิด ปี้น้องต้านผู้ฟัง มันทำหื้อเฮาบ่ใค่ม่วนใจ๋ บ่ใค่ม่วนใจ๋ ฟังตังนึ่งเป๋นอย่างนึ่ง ฟังตังนึ่งเป๋นอย่างนึ่งนะ ตังไหนก็ปอฟังหมดอะ ตังหมอก็ว่าไปอย่าง ตังคนผู้ฮู้ก็ว่าไปแหมอย่างเนาะ เพราะฉะนั้นปี้น้องต้านผู้ฟัง ยึดหลัก นึ่ง หื้อฮักษาสุขภาพของตั๋วเก่า ถ้าบ่จ๋ำเป๋นจะไปไปไหน บ่ต้องไปไหน อยู่กับบ้าน ถ้าจ๋ำเป๋นตี้ต้องไปก็ปิดฮูดังเหีย ใส่แมสก์ เปิ้นฮ้องปิดฮูดัง แล้วก็กลับมาบ้าน ถ้าเฮาไปตลาดก็ไปเหียเตื้อปะละวันไหน บ่ต้องไปนั่งร้าน บ่ต้องไปแอ่วหั้นแอ่วนี่ เฮาสังเกตหันว่า ถ้ามีก๋านต๋ายเกิดขึ้นน่ะ จากโรคโควิดเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นยังบ่หื้อเก็บไว้เลย อย่างวันเนี้ย ตะวากับวันเนี้ย ตะวานี้ ในช่วงเจ๊า ก็ได้ข่าวจากตางไลน์ ตางคอมเนี่ย ตางเฟซ ว่าท่านผู้หญิงบุญเรือน สุนวรรณ ได้ถึงแก่อนิจกรรม วันเนี้ยเป๋นวันตี้เปิ้นจะมีก๋านพระราชทานเพลิงศพ เปิ้นก็บ่ได้เอาไว้หลายวัน อายุเปิ้นได้ 101 ปี๋ ปี้น้องต้านผู้ฟัง เพราะเปิ้นฮักษาสุขภาพของเปิ้น ท่านผู้หญิงนั้นเปิ้นเป๋นผู้ตี้มีความสามารถ อู้ได้เถิงเจ็ดภาษา จ๋นต่างประเทศยอมฮับ และก็ได้ติดต๋ามข่าว ได้นั่งผ่อข่าว ตะวาต๋อนเย็น บ่ได้จัดรายก๋านวิทยุ ปอมีเวลาก่อน 6 โมง กลับมาเถิงบ้านก็มาเปิดดูข่าว ปี้น้องต้านผู้ฟัง มันตึงวุ่นวะวุ่นวายเลยในช่วงนี้ ตี้มันวุ่นวะวุ่นวายตี้เฮาฮู้เพราะอะหยัง ปี้น้องต้านผู้ฟัง เพราะว่าเฟซ เพราะว่าไลน์อะหยังหมู่เนี้ย มันตันสมัย ถ้าเป๋นสมัยก่อนนี่ ถ้ามีเหตุก๋ารณ์เกิดขึ้นอย่างวันนี้ ปุ้นหำ 2-3 วันว่าเฮาจะฮู้ ว่าเฮาเป๋นคนตี้บ่ไปไหน โดยเฉพาะอย่างป้อหลวงเนี่ย ปี้น้องต้านผู้ฟัง บ่ล้ำไปไหน ถ้าบ่มีความจ๋ำเป๋นตี้ต้องไป ถ้าไปก็ไปต๋ามฤกษ์ต๋ามยาม ถ้ามีก๋านก็ไปก๋าน ส่วนมากก็จะไปหาหมู่เดียวกั๋นนี่ คนตี้เคารพนับถือ คนตี้เกยจ้วยเหลือกั๋น มีก๋านมีงานอะหยังตี้เฮาปอจะจ้วยเหลือได้เนี่ย เฮาไป เสร็จแล้วก็ปิ๊กละ บ่อยู่ไหน ถ้าอยู่บ้านก็อยู่ในห้องเนี่ย ปี้น้องต้านผู้ฟัง เขียนหนังสือพ่อง พิมพ์หนังสือพ่อง นะ ทำอันนั้นทำอันนี้ไปเป๋นวันๆ ต๋อนเจ๊าตั้งแต่ตี๋ 4 นี่ มันตึงลุกละ ไปจ๋นเถิง 9 โมงนี่ ใผบ่ถ้าโทรหา ตึงเปิดโทรศัพท์ เพราะไปออกก๋ำลังสวนหน้าบ้านนี่ ตัดหญ้าพ่อง ตัดหญ้าฮั้วพ่อง หญ้าสะปะ เอาจ๋นเหื่อมันออก อย่างเฮาได้อาบน้ำอะ อันนี้เปื้อสุขภาพของตั๋วเก่า เมื่อมานั่งดูข่าวตะวานี่ โอ้ เศร้าใจ๋ ปี้น้องต้านผู้ฟัง โดยเฉพาะเหตุก๋ารณ์ตี้มันเกิดขึ้นกับบ้านกับเมือง กับสังคมชุมชน ตี้มันออกข่าวเนี่ย บางตี้บางแห่งนี่เปิ้นตั้งแถวรอคิว ตั้งแถวเข้าคิว เปื้อไปฮับก่องข้าว ไปฮับข้าวก่อง บางคนเป๋นไห้เป๋นฮ้อง ปี้น้องต้านผู้ฟัง ขอก่อนเปิ้นเต๊อะ ขอก่อนเปิ้นเต๊อะ บ่ได้กิ๋นข้าวตั้งแต่เจ๊า มาจ๋นเถิงมาค่ำละ โอ้ เป๋นตี้สลดใจ๋ บ่นึกว่าบ้านเฮาเมืองเฮาเนี่ย จะย้อนหลังไปเมินขนาดเลย เป๋น 40-50 ปี๋ปู๊น ความตุ๊กข์ความยาก ปี้น้องต้านผู้ฟัง ปรากฏขึ้นเพราะอะหยัง เพราะโรคไวรัสโควิด วันๆ นึ่งนี่ มีก๋านต๋ายนัก วัดแต่ละวัดตี้ในเขตกรุงเทพฯ เผาศพ เผาแล้วเผาแถม เผาแล้วเผาแถม จ๋นเมรุระเบิดก็มี นะ เป๋นเรื่องตี้น่ากั๋ว ปี้น้องต้านผู้ฟัง และเป๋นเรื่องตี้น่าเวทนาสำหรับคนตังหลาย เพราะว่าบริษัทเปิ้นก็หยุดปิด โกดังอะหยังต่างๆ ห้างร้านอะหยังต่างๆ เปิ้นปิดหมด เปิ้นบ่หื้อเยียะก๋านทำงาน บ่ว่าจะต่างด้าว บ่ว่าจะเป๋นปี้น้องต่างบ้านต่างเมือง โดยเฉพาะมาเลย์อะหยังหมู่เนี้ย พม่า ปี้น้องไต ปี้น้องตี้สามารถตี้ปิ๊กบ้านได้เนี่ย เปิ้นปากั๋นปิ๊กบ้านเปิ้น เพราะถ้าเขินอยู่ไปก็บ่มีงานทำ เมื่อบ่มีงานทำมันก็บ่มีข้าวกิ๋นแหละ ปี้น้องต้านผู้ฟัง บางตี้บางแห่ง หลายๆ แห่งนี่เดือดร้อนหนักตี้สุดก็คือเปิ้นปิดกาดหมดอะ บ่หื้อมีตลาด บ่ว่าจะเป๋นตลาดเจ๊าตลาดแลง บ่ว่าจะเป๋นร้านอาหารหรือว่าหยังสะปะสะเปด ปิดหมด เพราะหยัง เพราะไวรัสโควิดเนี่ย เปิ้นกั๋ว ในต่างประเทศซ้ำยิ่ง ถ้าเฮาลองติดต๋ามข่าว มีบางประเทศเซเว่นบ่มีของขาย ปี้น้องต้านผู้ฟัง อาหารก๋านกิ๋นบ่มีขาย เพราะฉะนั้นเถิงเวลาตี้เฮาตังหลายจะต้องจ้วยเหลือตั๋วเก่า อย่างปี้น้องกรุงเทพฯ ปี้น้องตี้อยู่ต่างบ้านต่างจองได้ไปทำงานตี้กรุงเทพฯ นักขนาดเลย หลายๆ พื้นตี้ต้องมาเข้าแถว เปื้อไปรอฮับเปิ้นมาแจกข้าว เพราะบ่ได้เยียะก๋าน เมื่อบ่ได้เยียะก๋านก็ต้องมีสตางค์ละ ถ้าจะหื้อดีต้องพยายามปิ๊กภูมิลำเนา บ้านใผบ้านมัน อยู่จังหวัดใผจังหวัดมัน อยู่บ้านไหนก็หื้อปิ๊กไปบ้านนั้น พออยู่ไปมันก็บ่ได้งานทำ บ่มีงานทำ เปิ้นปิดงานหมด ถ้ามีสตางค์ก็สามารถตี้ไปหาเจ้าหน้าตี้ ไปขอความจ้วยเหลือจากเปิ้น ว่าเยียะได้ใค่ปิ๊กบ้าน ก็เป๋นเรื่องเป๋นราวนักนะ ป้าป้านปี้น้องต้านผู้ฟัง ตี้น่าสังเวชเวทนาก็คือมีก๋านต๋ายเกิดขึ้น ต๋ายในห้องพักพ่อง ต๋ายในบ้านพ่อง ต๋ายข้างถนนหนตาง ด้วยโรคไวรัสโควิดนี้ มีหมอต้านนึ่งมาออกรายก๋าน น่าจะเป๋นช่อง 8 เนี่ย แต่ป้อหลวงจ๋ำบ่ได้ว่าเป๋นหมอหยัง เปิ้นมาอู้ เปิ้นบอกว่า ในระยะ 300 วันตังหน้าเนี่ย จะมีโรคไวรัสเนี่ยระบาดนัก และจะมีคนไทยเฮาเนี่ยติดไวรัสนักขึ้น หมอต้านนี้ต้านบอกว่าถ้ามีโอกาส สิ่งตี้จะแก้ได้ก็หื้อเร่งเซาะหานะ เร่งติดต่อหมอ เร่งติดต่อโรงพยาบาล หรือว่าหน่วยงานหยังก็แล้วแต่ เปื้อไปขอฉีดวัคซีน เต้าอั้นน่ะ มันเถิงจะป๊น ถ้าคนไหนติด ถ้าเฮาบ่ได้ฉีดวัคซีน มันจะทำหื้อเจื๊อเนี่ย มันเป๋นสายพันธุ์ตี้มันมักตับอะ มันมักตับอะ ปี้น้องต้านผู้ฟัง มันจะลงตับลงไตปู๊น แล้วเถิงต๋ายได้ ปี้น้องต้านผู้ฟัง ถ้าฮักษามันบ่ตันเนี่ย มันโวย บางคนพอฮู้ข่าวก็ต๋ายเลยก็มี อันเนี้ยก็มาฝากไว้กับปี้น้องต้านผู้ฟัง ว่าในช่วงระยะเนี้ย นอกจากว่าก๋านงานอะหยังเปิ้นก็จะงด บ่ว่าจะเป๋นร้านอาหาร ภัตตาคาร โรงแรมเนี่ย เจ๊งกั๋นเป๋นแถวๆ เพราะว่าเศรษฐกิจนี่ฮ้องว่าบ่ดีเสี้ยงตี้อะ ปี้น้องต้านผู้ฟัง บางอย่างก็มีความจ๋ำเป๋นต้องใจ๊สตางค์ ประเภทอาหารก๋านกิ๋นเอย อะหยังสะปะสะเปด ยิ่งเฮาไปอยู่ต่างบ้านต่างเมือง ถ้าเฮาบ่มีสตางค์เนี่ย บ่ได้กิ๋นหยังอะ บ่ได้กิ๋นหยังแน่นอน ป้อหลวงเกยไปอยู่มาแล้ว อย่างกรุงเทพฯ นี่เกยไปอยู่มาแล้ว ตั้งแต่ปี๋ 40 40 42 43 44 ปิ๊กมาเป๋นผู้ใหญ่บ้านตั้งปี๋ 45 ถ้ามีสตางค์นี่บ่ได้กิ๋นแน่นอน ยิ่งคนตังใต้เนี่ย เปิ้นบ่จ้างเซาะกิ๋นอย่างตังบ้านเฮาอะ บอนเนี่ย ปี้น้องต้านผู้ฟัง อยู่ต๋ามข้างถนนนะ โอ้ย นักขนาดเลย มันมีประโยชน์ เพราะเปิ้นบ่จ้างเอามาเยียะหยังกิ๋นนะ บ่าหนุนนี่ หน่วยหลมลู่หลมลู่ เปิ้นก็จะกิ๋นสุกได้อย่างเดียวนะ มันมีประโยชน์หยังสักอย่าง สมัยตี้ป้อหลวงไปอยู่ในปี๋ 40 นั้น เฮาสั่งหื้อตางบ้านเจียงใหม่นี่แหละ ส่งกะปิ ส่งป๋าร้า ส่งพริกแห้งไปหื้อ ป้อหลวงก็ไปเอาบอนต๋ามข้างถนนเนาะ แล้วก็เอามาล้างหื้อมันสะอาด แล้วก็ตากแดดเนาะ เอาตากแดด แล้วไปเซาะซื้อหนังหมู หรือว่าแคบหมูเนี่ย สมัยก่อนถ้าใผอยากกิ๋นแคบหมูไส้อั่ว ต้องมาเจียงใหม่ตี้เดียวนะ มาภาคเหนือตี้เดียวนะ ปี้น้องต้านผู้ฟัง ภาคเหนือล้านนานี่มีสะปะนะ แก๋งฮังเล จิ๊นส้ม แคบหมู อะหยังสะปะสะเปดจะมีตี้ล้านนาตางเหนือเฮานี่ แต่ในยุคปัจจุบันเนี่ยมันมีทั่วไปเลย บ่ว่าจะเป๋นภาคใต้ ภาคกลาง ภาคตะวันออก ภาคหั้นภาคนี้มีหมด เกือบจะทั่วโลก แคบหมูไส้อั่วอย่างนี้นะ มันจะมีในเซเว่น ป้อหลวงเอาบอนมาล้างน้ำหื้อสะอาดแล้วเอาไปตากแห้ง หม่องมันยาวแห้งเนี่ย แล้วก็เอามาต้มเป๋นแก๋งบอนน่ะ ปี้น้องต้านผู้ฟัง บางตี้บางแห่งเปิ้นฮ้องว่าหลามบอนเนาะ แก๋งบอน ปรุงพริกปรุงเกลือ ต๋ำพริกแห้งนี่ หอมเตียม หอมแดง ปลาร้ากะปินี่ใส่เข้าไป ปรุงรสหื้อหน้อยนึ่ง แต่เฮาบ่ใส่ผงชูรสเนาะ ใจ๊น้ำป๋าแตน ใก้จะได้กิ๋นแล้วบ่ เฮาก็ตำหนังหมู คือแค่หมูนะ เอาเข้าโรยตังหน้ามัน ใส่ใบบะขูดหื้อหน้อยนึ่ง หอมป้อมใบหอมใส่หื้อหน้อยนึ่ง ไปทำตี้กรุงเทพฯ โอ้ คนมาผ่อว่านี่อะไรมันหอม เฮาว่าแก๋งบอน ตั้งแต่นั้นมาปี้น้องต้านผู้ฟังก็เลยมีคนแก๋งบอนนักขนาดอะ เขาหันเฮาเนี่ย และทีนี้เปิ้นจะมีรถเสบียงอาหาร บ่ว่าจะเป๋นรถเครื่อง มอเตอร์ไซค์ตี้ใส่พ่วง แล้วเอาอาหารห้อยแวดหลุมลู่หลุมลุ่นนะ ปี้น้องต้านผู้ฟังขาย ไปต๋ามบ้านต๋ามจอง ไปต๋ามตี้บ้านเจ้า ไปต๋ามโกดังอะหยังอะ อยากอะหยังก็ซื้อไป เยียะไปทำกิ๋นกั๋นได้ และทีนี้ก๋านอยู่กิ๋นของคนเฮาเนี่ยมันบ่เหมือนกั๋น เมื่อบ่กี่วันมาเนี่ย ปี้น้องต้านผู้ฟัง ข่าวตี้เปิ้นสัมภาษณ์กั๋นออกมา มีครอบครัวนึ่งอยู่กั๋นหลายคนนะ แต่ว่าลูกเต้าเหล่าหลานนี่แยกไปเยียะก๋านทำงาน เหลือกับป้อกับแม่อยู่บ้าน โดยตี้ว่าบ่ได้เยียะก๋านน่ะ ปี้น้องต้านผู้ฟัง ลูกเต้าก็บ่ได้เยียะก๋าน ป้อแม่ก็บ่ได้เยียะก๋านเนี่ย ไปเจ้าอยู่แถม เจ้าของบ้านเจ้าเปิ้นก็บ่เอาสตางค์ละในช่วงเนี้ย เพราะว่าโควิดมันระบาดหนัก โควิดระบาดหนัก บ่เอาสตางค์ บางเตื้อบางทียังเผื่อข้าวเผื่อน้ำ จ้วยเหลือกั๋นไป สองคนนี้ถ้าจะมีความเกรงใจ๋คนข้างเคียง เกรงใจ๋ลูกใจ๋หลาน เกรงใจ๋ปี้น้อง หุงข้าวกิ๋นกับน้ำต๋าล ปี้น้องต้านผู้ฟัง กิ๋นข้าวกับน้ำต๋าลมาได้หลายมื้อหลายวัน เป๋นเดือนๆ น่ะ จ๋นว่าสตางค์หมด น้ำต๋าลหมด ปี้น้องต้านผู้ฟัง ก็เอามากิ๋นกับน้ำป๋า ต่อมาน้ำป๋าหมด แถมกิ๋นกับน้ำอุ่น กิ๋นกับน้ำอุ่น กิ๋นข้าวกับน้ำอุ่น อยู่อย่างนั้นตลอดมาหลายเป๋นเดือนๆ จ๋นมีคนข้างเคียงเปิ้นเอ็นดูสงสารก็ไปแจ้งผู้นำในพื้นที่นั้น บ่ว่าจะเป๋น สส สจ บ่ว่าจะเป๋นผู้นำในชุมชนละแวกนั้นก็ปากั๋นเอามาม่า เอาปลากระป๋อง เอาข้าวสารอาหารแห้ง ตี้มันสามารถอยู่ได้กิ๋นได้ มาหื้อ อันนี้เปิ้นยังบ่ใจ้ว่าติดโควิดนะ เพียงแต่ว่าเปิ้นไปไหน จะออกไปหั้นไปนี่ก็กั๋วโควิด จะไปกัดไปลีก็กั๋ว กักตั๋วอยู่บ้าน บางอย่างก็มีความจ๋ำเป๋นต้องใจ๊สตางค์ บางอย่างก็บ่มีความจ๋ำเป๋นตี้ต้องมีสตางค์ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นถ้าเฮาจ้างกิ๋นจ้างใจ๊ มันตึงอยู่ได้ มันตึงอยู่ได้ โดยเฉพาะไปอยู่บ้านเปิ้นเมืองเปิ้นเนี่ย สมัยก่อนนี่ป้อหลวงไปอยู่เนี่ย อย่างดีเฮาซื้อผักกาดมัดนึ่ง มาอู้หื้อคนตางบ้านเฮาฟังเขายังบ่เจื้อนะ ไปมีเยียะผักกาดมัด 5 บาท มีแต๊เนาะ ปี้น้องต้านผู้ฟัง ตี้กาดนัดเปิ้นตึงมี เฮาซื้อผักกาดเนี่ย 5 บาท ซื้อป๋าเก็มเหียตั๋วนึ่ง ซื้อข้าวเหียสักสองห่อ ข้าวก็ขายห่อ 5 บาทอั้นนะ เฮาซื้อสองห่อก็กิ๋นได้วันค่ำ เฮาก็เอาผักกาดกับป๋าเก็มเนาะมาต้ม ถ้ามีพริกแห้ง ก็ผิงพริกแห้ง เอาเข้าใส่หน่วยสองหน่วย ก็สามารถกิ๋นได้เป๋นวันๆ ปี้น้องต้านผู้ฟัง แต่สภาพของคนเฮา มันบ่ทัดเทียมกั๋น บางคนก็กิ๋นอย่างเฮาบ่ได้ คนตี้เกยอยู่วัดนี่เปิ้นฮู้ว่าวันนี้จะอยู่อย่างใด จะกิ๋นอย่างใด เพราะคนตี้เกยอยู่วัดนี่ มันจะกิ๋นต๋ามใจ๋ตั๋วเก่าบ่ได้ลูก ปี้น้องต้านผู้ฟัง มันต้องกิ๋นต๋ามก๋ำลังของศรัทธาเปิ้น เปิ้นมาตานอันใดก็กิ๋นอันนั้นน่ะ ลำบ่ลำก็จะเป๋นได้กิ๋นอะ ลองว่าบ่ลำวันพูกบ่ได้หรอก มันมาละ อันเนี้ยเป๋นสิ่งสำคัญตี้สุด ปี้น้องต้านผู้ฟัง ยิ่งสมัยบ่าเดี่ยวเป๋นสมัยเฟซสมัยไลน์เนี่ย ต้านต้องก๋านจะฮู้ความเคลื่อนไหว ความเดือดร้อนอะหยังอะหยังในสังคมชุมชนใด เปิดผ่อหั้น มันจะมีข่าวหื้อหัน เพราะฉะนั้นเป๋นช่วงตี้เฮาตังหลายจะต้องร่วมกั๋นระมัดระวัง ฮักษาสุขภาพของใผของมัน นอกจากจะมีไวรัสโควิดแล้ว ยังมีภัยสังคมอะ ปี้น้องต้านผู้ฟัง ภัยสังคม หรือว่าภัยจากคนเนี่ย มันก็มีตี้เฮาจะต้องระวัง อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน หรือว่าจะวางใจ๋ใผ เฮาจะไปผ่อคนแต่เพียงหน้าต๋า จะไปผ่อคนแต่เพียงกำอู้ จะต้องผ่อเถิงก๋านปฏิบัติ คนไหนตี้เป๋นคนแปลกหน้ามาอู้อย่างใดก็จ้าง จะไปใจ๋อ่อน เฮาจะต้องฮู้จักต้นสายปลายเหตุ ถ้าใผเป๋นคนตี้ใจ๋อ่อน เป๋นคนตี้อินดูขี้สงสารเนี่ย ปี้น้องต้านผู้ฟังก็เดี๋ยวจะไปเสียฮู้คน ยิ่งภาวะเศรษฐกิจยังบ่ตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง รายได้ก็มี ผู้สูงอายุบางผู้บางต้าน ลูกหลานอยู่ไก๋ ไปมาหากั๋นก็บ่ได้ เหมือนกับป้อหลวงได้ติดต๋ามข่าวตะวานี่ มีคนคนนึ่ง โทรทัศน์เปิ้นไปสัมภาษณ์ มันยืนไห้ ก็อายุประมาณ 40-50 ละ ไห้ ไห้ในขณะตี้ก่ำลังทำก๋านบำเพ็ญกุศลศพของแม่เปิ้น ก็คือก่ำลังเผาศพแม่เปิ้น ตี้แห่งนึ่งจังหวัดนึ่ง ไห้สะอึกสะอื้น เปิ้นก็ไปสัมภาษณ์ แกก็น้อยอกน้อยใจ๋ว่าตี้ไห้เนี่ย บ่ได้อยู่ตวยแม่ ต้องไปเยียะก๋านทำงาน เมื่อก่อนตี้แม่จะเสียชีวิตเนี่ย เปิ้นได้ขอสตางค์ ว่าขอสตางค์สัก 400-500 เต๊อะ แม่จะติดตั๋ว ก็มีหาหื้อเปิ้น มีปัญญาเอาสตางค์มาหื้อเปิ้น เพราะไวรัสเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นล็อกดาวน์แล้วบ่หื้อไปไหนเนาะ มาค่ำมาคืนซ้ำฮ้าย เปิ้นบ่หื้อไปไหน อย่างภาคก๋างวันซ้ำฮ้าย ถ้าบ่มีความจ๋ำเป๋น บ่ได้ฮับอนุญาต เปิ้นยังบ่หื้อข้ามจังหวัดด้วยซ้ำ ไห้ พ่อแม่เปิ้นต๋าย ก่อนตี้ต๋ายขอสตางค์ 300-500 บ่ได้ มีปัญญาหาหื้อแม่ อันเนี้ยปี้น้องต้านผู้ฟังก็เป๋นสิ่งตี้สะท้อนทางด้านจิตใจ๋ เพราะฉะนั้นคนเฮาเกิดมาแล้วต้องต๋าย นอกจากเฮาคนมนุษย์ในโลกมนุษย์นี้ จะต้องปบปะกับก๋านเกิดแก่เจ็บต๋าย นิจจังทุกขังอนัตตา ตี้มันมีเป๋นสัจธรรมก็คือความจริง คนทุกคนเกิดมาแล้วจะต้องต๋าย จะต้องปบปะกับวิบากกรรมอะหยังต่างๆ จากก๋านกระทำของตั๋วเองพ่อง จากตี้มันมาติดต๋ามหลามตวยมาตั้งแต่จาติก่อนมาเถิงปัจจุบัน เฮาก็บ่ฮู้ว่าเมื่อจาติแล้วเฮาได้เป๋นใผ อยู่ตี้ไหน ได้เยียะอะหยังไว้ เฮาได้ทำกุศลผลบุญไว้นักก่อ บางผู้บางต้านมันจ่ม อะหยังมาตุ๊กใบตุ๊กเง้า เนี่ย จ่ม เยียะตะใดก็บ่ปอกิ๋น เนี่ย ครูบาอาจ๋ารย์ต้านกล่าวว่า เพราะว่าเมื่ออดีตจาตินั้นเฮาบ่ได้ทำบุญนัก บ่ได้ทำบุญไว้ บ่มีเมตต๋า บ่มีกรุณาต่อเปื้อนมนุษย์ ต่อสรรพสิ่งตังหลาย เกิดมาในจาตินี้ภพนี้ มันก็เลยได้เป๋นคนกับเปิ้นอย่างนั้นน่ะ ได้กิ๋นพ่อง บ่ได้กิ๋นพ่อง แต่เฮาทำบุญทำความดีไปเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายตี้ดีงามตังหลายเหล่าเนี้ย จะตวยมาตอบสนอง ปกป้องฮักษาหื้อเฮาป๊นจากภัยตังหลายตังมวลนะ เพราะฉะนั้นในยุคปัจจุบันตี้มันมีปัญหาสะปะสะเปดเกิดขึ้นในสังคมเฮาเนี้ย นอกจากเฮา จะจ้วยเหลือตั๋วเก่า ดูแลสุขภาพของตนเอง เวลาบ่จ๋ำเป๋นก็บ่ต้องไปไหน ต้องดูตั๋วเก่า อันฮ้ายอันขาด ตึงมาไก๋ โดยเฉพาะตึงมาใก้ละ โรคโควิดไวรัสนี่มันตึงมาใก้ เพราะดูแลตั๋วเก่า อยู่ตี้พละก๋ำลังของเฮา ปี้น้องต้านผู้ฟัง ถ้าบ่าแข็งแฮงตั้งธาตุในตั๋วของเฮาสมบูรณ์เนี่ย สิ่งบ่ดีมันตึงมาใก้ เรื่องคนก็อย่างเดียวกั๋น ถ้าเฮาบ่เจื้อคนง่าย บ่ฟังกำคนง่าย บ่ไปหลงกลคน บ่มีความโลภ คนตี้มันมีปัญหาก็คือมันมีความโลภ มันมีความโลภ มันเถิงมีปัญหา ปี้น้องต้านผู้ฟัง โดยเฉพาะแก๊งมันมีหลายนะ มันมีแก๊ง แก๊งอะหยัง ป้อหลวงจ๋ำบ่ได้ มันจะมาตางโทรศัพท์เนี่ย หื้อระมัดระวังเต๊อะ ปี้น้องต้านผู้ฟัง มันมีหลายรูปแบบเหลือเกิน เพราะฉะนั้นหื้อน้อมนำเอาปรัชญาเศรษฐกิจพอเพียง ยินดีในสิ่งตี้เฮามีนะ ดีใจ๋ ม่วนใจ๋ในสิ่งตี้เฮามีอยู่ กิ๋นไปเต๊อะ ปี้น้องต้านผู้ฟัง มีหยังก็หื้อกิ๋นไป บ่ต้องเลือกกิ๋น บ่ต้องสุรุ่ยสุร่าย บ่ว่าโลกมันจะเกิดวิกฤตอะหยังขึ้นในวันตังหน้า จะว่า 100 วันกา ปี๋หน้าปี๋ใน เฮายังบ่แน่ใจ๋ บ่มั่นใจ๋ว่าไวรัสโควิดนี้ มันจะไปสิ้นสุดอย่างใด เฮาจะชนะมันได้อย่างใด มาฟังดูข่าวเนี่ย มันเพิ่มขึ้นตึงวันตึงวัน บ่าเดี่ยวนี้จะเป๋นล้านละ ล้านละบ่ฮู้ บึดคนนึ่งว่าอย่างนึ่ง บึดคนนึ่งว่าอย่างนึ่ง ตางตี้ดีก็ต้องป้องกั๋นตั๋วเอง ฮักษาตั๋วเอง ถ้าไปฉีดวัคซีนได้ก็ไปฉีดวัคซีนไว้เหีย เวลาเฮาเป๋น หรือว่าไวรัสมันเข้ามาหา มันก็บ่ทำหื้อเถิงแก่ความต๋ายได้ เอาง่ายๆ อี้ปอ เพราะฉะนั้นเฮาจะต้องมีความอดกลั้นอดทนนะ ความอดกลั้นอดทนจะส่งผลหื้อปบปะกับความสำเร็จ อดทนต่อความลำบาก อดทนต่อก๋านต่องาน ต่อภารกิจตี้เฮาจะต้องทำ เมื่อเฮาออกตังนอกบ่ได้ก็ทำต๋ามในบ้านเฮาเนี่ยนะ อดทนต่อตุ๊กข์เวทนา ปี้น้องต้านผู้ฟังลองสังเกตฟังข่าวหั้นเต๊อะ โอ้ ฆ่าตั๋วต๋ายนักหนาปาป้านนะ ก๋านตี้เฮาบ่มีแล้วเฮาไปยืมเปิ้น ปี้น้องต้านผู้ฟัง เฮาไปกู้ไปยืมของเปิ้น เอามาลงทุน ก็ปรากฏว่าเศรษฐกิจมันอย่างเงี้ย จะเอาไปเยียะอย่างตี้ไหน มันก็บ่สามารถทำหื้อมันงอกเงยได้ ต๋ายไปหลายคนนะ ปี้น้องต้านผู้ฟัง นี่ก็เป๋นเรื่องตี้นำมาเล่ามาอู้มาฝาก หื้อป้ออุ๊ยแม่อุ๊ยสอนลูกสอนหลาน ในเทศกาลพรรษาในปี๋นี้ หลายๆ วัดต้องงดฟังเตสน์ฟังธรรม เนื่องจากว่าไวรัสโควิดเนี่ย กั๋ว กั๋ว เป๋นสิ่งตี้น่ากั๋ว ได้หันข่าวตางกรุงเทพฯ หรือว่าจังหวัดหยังบ่จ๋ำบ่ได้ ตุ๊เจ้าออกบิณฑบาต ปี้น้องต้านผู้ฟัง ออกบิณฑบาต ปรากฏว่าในวัดแห่งนั้นน่ะ มีพระติดโควิดจะเป๋นแปดเก้ารูป เนื่องจากออกไปบิณฑบาต เลยงดบ่บิณฑบาต งดบ่ออกบิณฑบาต ก๋านบริหารก๋านกิ๋นกั๋นในวัดนั้น มีคนครัวทำอาหารก๋านกิ๋นหื้อ อันเนี้ยก็สำคัญนะ ปี้น้องต้านผู้ฟัง แต่เจ๊านี่ข่าวเมื่อเจ๊าวันเนี้ย มีคุณยายคนนึ่งได้เสียชีวิตลง ต๋อนแรกก็มีใผฮู้ว่าเปิ้นเป๋นโควิด ก็ได้ตั้งบำเพ็ญกุศลศพ ก็ปรากฏว่าคนตี้ร่วม รวมไปเถิงพระตี้ไปสูตร ก็ต้องได้กักตั๋วกู้คนเลย ปี้น้องต้านผู้ฟัง เพราะต่อมานี่ปรากฏว่ามีข่าวมาบอกจากตางหมอตางหยังเนี่ย ว่าคุณยายคนเนี้ย ผลออกมาเปิ้นเป๋นโควิดเน่อ อันนี้ก็เป๋นสิ่งตี้น่าระวังนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นหลายสิ่งหลายอย่าง ตี้เฮาบ่เจื้อก็ควรเจื้อ ตี้เฮาบ่ฟังก็ควรฟัง นี่ก็มาฝากไว้ ถ้าเฮาฮักษาสุขภาพของตั๋วเก่า ปัญหามันก็จะบ่เกิด ถ้าเฮาบ่ขี้โลภ เฮาบ่ฟัง หรือว่าเฮาบ่เจื้อใผ บางคนนี่เจื้อเปิ้นหมด เปิ้นจี้ไปตางใดไปตางนั้น มันเถิงโดนภัยสังคมอะ หลอกลวงได้ไง ปี้น้องต้านผู้ฟัง ในสังคมยุคปัจจุบันเนี่ย มันมีภัยสังคมจากคนของเฮาเนี่ยนักหนาปาป๊านนะ มันจะมาจุมาหลอกกั๋น ด้วยภาวะเศรษฐกิจอย่างเงี้ย มันก็จะมีฮ่อมมีวิธีของมันอะ เพราะฉะนั้นเฮาจะไปหลงเจื้อใผ หื้อยึดเอาธรรมะ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น มันตันยุคตันสมัยอยู่เสมอนะ เจื้อในสิ่งตี้ควรเจื้อ ฟังในสิ่งตี้ควรฟัง คนไหนมีสติ ปัญญามันเกิด บ่ว่าอะหยังมันจะเกิดขึ้น ปี้น้องต้านผู้ฟัง เฮาจะต้องควบคุมสติของตั๋วเก่าหื้อดี จะไปหื้อมันเผลอ จะไปหื้อมันพลั้ง เมื่อเฮามีสติ ปัญญามันมี กำเดียวมันก็ปบช่องทางของมันคนเดียว ถ้าเฮามีสติ อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ว่าหื้อมีสติ หื้อมีธรรมะไว้ในจิตในใจ๋ของตั๋วเองนะ เผื่อแผ่ไปเถิงลูกเถิงหลาน ธรรมะกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น เฮาสามารถตี้นำมาประยุกต์ใจ๊กับชีวิตประจ๋ำวันเฮาได้ ทำดีได้ดี ปี้น้องต้านผู้ฟัง ทำบ่ดีได้บ่ดีนะ มันจะขึ้นอยู่กับว่ามันจะมีผล มันจะส่งผลเมื่อใด บางคนบอกว่าทำดีแล้วได้ดีมีจริงหรือไม่ เฮาก็ทำมาสะปะ บ่หันได้หยังเนี่ย เฮาจาวพุทธ ปี้น้องต้านผู้ฟัง บรรพบุรุษปู่ย่าตายายของเฮาตังหลายต่างก็มีความเจื้อเกี่ยวกับกฎแห่งกรรม และก็มีก๋านพิสูจน์ว่าเป๋นสิ่งตี้เกิดขึ้นจริง ผู้ตี้กระทำหรือประพฤติตน ประพฤติปฏิบัติแต่ในสิ่งตี้ดีงามนะ แต่ในสิ่งตี้ดีงาม แล้วก็ทำจริงจังตวยนะ ปี้น้องต้านผู้ฟังนะ สิ่งตี้จะได้รับนั้น เมื่อทำแต่ความดีงาม และฮู้จักคุณและโต้ษ ครูบาอาจ๋ารย์ต้านกล่าวว่าย่อมจักนำความสุขมาสู่ตนเองและครอบครัว รวมเถิงสังคมโดยรวม เปรียบเหมือนเฮาปลูกข้าว มันก็ต้องได้ข้าว ปี้น้องต้านผู้ฟัง ปลูกมะม่วง มันก็ต้องได้กิ๋นลูกมะม่วงนั่นแหละ คนผู้ใดประพฤติปฏิบัติแต่กรรมดี ย่อมได้รับผลดีนั้นๆ แน่นอน เฮาปลูกผักกาดต้องได้กิ๋นผักกาด มันจะก๋ายเป๋นมะเขือแจ้นี่มันเป๋นไปบ่ได้ ธรรมะก็คือความจริง ทุกคนจะหนีความจริงบ่ได้ ว่าความจริงก็คือความจริงวันยังค่ำอะ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า อุปนิสัยโดยรวมของคนเฮานั้น เมื่อเวลามีความสุขก็ลืมตั๋ว บ่ใค่นึกเถิงเรื่องศีลเรื่องธรรม เออ ธรรมะเอาไว้หั้น คือบ่สนใจ๋ธรรมะ บ่สนใจ๋วัด บ่สนใจ๋วา บ่กึ๊ดหา ว่าจะต้องบำเพ็ญบุญ จะต้องบำเพ็ญตนหื้อเป๋นพุทธามกะ เนี่ย บ่กึ๊ด บ่สนใจ๋ หันเปิ้นนุ่งขาวห่มขาวไปวัดยังมุ้ยปากใส่เปิ้น เออ นุ่งขาวควบดำ เนาะ ยังว่าหื้อเปิ้น บางผู้บางต้านหาว่าฟังกำธรรมกิ๋นพริกดำกับข้าวเนาะ กันได้ฟังกำขี้เหล้าได้กิ๋นลาบตึงวัน ซ้ำคน บ่สนใจ๋ธรรมะ บ่สนใจ๋วัดวา พระสงฆ์องค์เจ้าเปิ้นเจริญศีลภาวนา ทำวัตรเจ๊า ทำวัตรเย็น เปิ้นใจ๊เครื่องเสียง เอาเข้าเครื่องเสียง เปื้อหื้อปี้น้องศรัทธาได้ยินได้ฟัง ก๋านฟังเนี่ย ปี้น้องต้านผู้ฟัง มันมีอานิสงส์ ทำหื้อจุ่มเย็น ทำหื้ออยู่เย็นเป๋นสุข ถ้าเฮาได้ยินเสียงสวด เสียงธรรมนี่นะ แต่บางผู้บางต้านบ่กึ๊ด บ่สนใจ๋ เดือดร้อน ก็มันยังว่าดีๆ ไปเอาเข้าเครื่องไว้หยัง กูคันได้ยินว่า จับซ้ำคนเนี่ย เปิ้นยกมือไหว้หรอก ปี้น้องต้านผู้ฟัง ได้ยินเสียงพระสงฆ์องค์เจ้าเปิ้นสูตรมนต์ หรือว่าทำวัตรเย็น ทำวัตรเจ๊าเนี่ย เปิ้นยกมือขึ้นไหว้ ได้ยินเสียงเปิ้นเตสน์ธรรมนะโม ยกมือขึ้นไหว้สาธุ ได้ยินเสียงเปิ้นเตสน์ธรรมจบ ก็บังคมสมเร็จเสด็จ เปิ้นก็ยกมือไหว้สาธุ ได้บุญ ปี้น้องต้านผู้ฟัง ทำหื้อจิตใจ๋งาม ใผใค่จิตใจ๋งามเนี่ย ก็น้อมนำเอาธรรมะ เข้าไว้ในจิตในใจ๋ของตั๋วเก่า มีเมตตากรุณา เผื่อแผ่ต่อคนตังหลาย ฮ้องว่าจิตใจ๋เป๋นศีลเป๋นธรรม ต้องเจื้อกฎแห่งกรรม ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย เมื่อวาสนาจะต๋าดีเนี่ย บุญเก่าเฮายังหนุนเฮาอยู่เนี่ย มันทำเฮาอยู่ดีสบาย แต่ถ้าวันใดวันนึ่งบุญเก่ามันหมด ตี้มันหมดเพราะหยัง เพราะเฮาบ่ได้ทำบุญใหม่เสริมขึ้นน่ะ เพื่อไปเชื่อมกับบุญเก่าในอดีตชาติ มันเลยทำหื้อมีปัญหา อันนี้เป๋นเรื่องจริงนะ ปี้น้องต้านผู้ฟัง ถ้าเป๋นตุ๊เจ้ามาอู้นี่จะว่าเปิ้นอู้เข้าตั๋วเก่า อันนี้เป๋นคนบ้าน ป้อหลวงเป๋นคนบ้าน มาอู้หื้อฟัง ว่าก๋านตี้เฮาเกิดมาเป๋นคนนั้นด้วยผลบุญเก่าตี้เฮาได้สั่งสมไว้ ลองสังเกตผ่อเต๊อะ เฮามีตี๋น เฮามีแข้ง มีขา มีมือ 10 นิ้ว มีมันสมอง มีหู มีฮูดัง มีปาก มีทุกอย่างครบหมด 32 ปี้น้องต้านผู้ฟัง มีอะหยังทุกอย่างครบหมด เป๋นคน 100% เป๋นมนุษย์ 100% นะ มีอะหยังอย่างสมบูรณ์หมด เพราะอะหยัง เพราะว่าบุญของเฮาตี้เฮาได้สั่งสมไว้ในอดีตชาติ เมื่อมันสมบูรณ์ครบทุกอย่างแล้ว จิตใจ๋เฮาเหินห่าง จากวัฒนธรรม จากประเพณี จากก๋านประพฤติปฏิบัติความดี เปื้อเป๋นตั๋วอย่างหื้อลูกหื้อหลานเนี่ย ก็เป๋นคนโดยไร้เปล่า เปล่าประโยชน์ เหมือนกับกำบ่าเก่าตี้เปิ้นว่า จะมีอายุเป๋นร้อยๆ ปี๋ แต่บ่ทำความดี บ่ทำตั๋วหื้อเป๋นแบบอย่างหื้อกับลูกกับหลาน ก็ก๊านละอ่อนอายุบ่กี่ปี๋อะ เปิ้นฮ้องว่าแก่บ่ดาย อันนี้ก็นำมาฝากปี้น้องต้านผู้ฟัง จากก๋านตี้เฮาเป๋นคนบ้าน แต่ก่อนครูบาอาจ๋ารย์เปิ้นสอนว่า เฮ้อ ทำความดีไปไอ้ ทำความดีไปติ๊กๆ เอาความดีนำหน้า จริงอยู่ปี้น้องต้านผู้ฟัง สิ่งตี้มันผิดพลาดย่อมเกิดขึ้น คนเฮานี่บ่ใจ้ทำดีได้หมดกู้อย่างนะ บางอย่างบางทีมันก็บ่ดีก็มีนะ มาอยู่ตี้จิตใจ๋ของเฮาบริสุทธิ์หรือเปล่า เฮาตั้งใจ๋ก่อ เฮาเจตนาก่อ ถ้าเฮาบ่เจตนาเนี่ย ความพลาดเผลอมันย่อมจะเกิดขึ้นกับคน เหมือนกับกำโบราณตี้ว่า สี่ตี๋นอย่าฮู้พลาด นักปราชญ์ก็ย่อมเผลอเป๋นธรรมดา เพราะฉะนั้นถ้าเฮาสำนึกในหลักธรรมกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น เปิ้นว่าป๊น เมื่อเคราะห์กรรมมาเถิงต๋นนะ ปี้น้องต้านผู้ฟัง หลายผู้หลายต้านบ่ได้ปฏิบัติ บ่ไหว้พระสวดมนต์ แม้นว่าได้ยินเสียงตุ๊เจ้าเปิ้นเตสน์ธรรม ดังหน้อยด่าเปิ้นเนี่ย เปิ้นตี๋ก้องตี๋ก๋อง แตนตี้จะม่วนอกม่วนใจ๋ กลับด่าเปิ้นเนี่ย อันเนี้ยจะได้บาปนะ จะได้ปะกับความตุ๊กข์ยาก ความเดือดร้อน เพราะจิตใจ๋มืดนะ ก็จะปะกับความมืด ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ผู้ใดนำปฏิบัติคู่กับชีวิตประจำวัน ซึ่งมันใหม่ตันยุคตันสมัย ปี้น้องต้านผู้ฟัง อย่างกำตี้ว่า ทำดีได้ดี ทำบ่ดีได้บ่ดี ใผทำอย่างใดได้อย่างอั้น เนี่ย คนใดทำกรรมใดจะได้กรรมอันนั้น ถ้าเฮาบ่เจื้อ ปี้น้องต้านผู้ฟัง กูบ่สน กูบ่เจื้อ อะหยังกูก็มีหมด สตางค์กูก็มีเต็มกระเป๋าเนี่ย ฐานะหลักฐานหยังก็พร้อมหมด จาตินี้ตึงจาติตึงบ่ตุ๊กข์ เกิดมาจาติกิ๋นก็บ่เสี้ยงนี่นะ ปี้น้องต้านผู้ฟัง บาปบุญคุณและโต้ษเนี่ย มันมาจากหลายวิธี ถ้าเฮาเป๋นคนตี้มีความกระด้างกระเดื่อน เป๋นคนตี้มีจิตใจ๋ บางทีอะหยังดีหมด แต่ในใจ๋เฮาบ่ดี ก๋ายเป๋นคนจัณฑาลไปเหีย เป๋นคนตี้ใจ๋ต่ำ เข้าหากับความมืด บ่หาความสว่าง มันก็เลยมีความกังวลตางด้านจิตใจ๋ ความตุ๊กข์ หรือว่าวิบากกรรมตี้ตวยเฮามาน่ะ มันจะมีบทบาทนักขึ้น เปื้อเข้าคุมในตั๋วเฮาเหมือนเงาติดต๋ามตั๋ว ทำหื้อกิ๋นก็บ่ลำ นอนก็บ่หลับ อยู่ไหนก็บ่ม่วน ปะเหียก้าเรื่องนั้นเรื่องนี้ ปี้น้องต้านผู้ฟัง คนเฮาทุกคนทั้งๆ ตี้ฮู้อยู่ว่าเกิดมาแล้วมันจะต้องต๋าย คนเฮาเกิดมาแล้วมันจะต้องต๋าย เปิ้นก็จะต๋าย เฮาก็จะต๋าย มันจะแตกต่างกั๋นก็คือใผจะต๋ายจ๊าต๋ายโวยเต้าอั้น แต่ในตี้สุดเพราะหยัง เพราะเฮาจิตใจ๋มีศีลมีธรรมนักอะ จิตใจ๋ดำอะ เป๋นคนจัณฑาลใจ๋ต่ำ เข้าหากับความมืด เอากิ๋นไปเป๋นวันๆ บ่กึ๊ดเถิงวันพูกวันหน้า บ่กึ๊ดเถิงน้ำใจ๋ของคนอื่น บ่กึ๊ดเถิงบุญเถิงคุณใผอะ เอาวิโตตั๋วว่า อันเนี้ยปี้น้องต้านผู้ฟัง บาปบุญคุณและโต้ษมันเป๋นเงาติดต๋าม เหมือนกับเงาติดต๋ามตั๋วเฮาเนี่ย มันจะทำหื้อกิ๋นบ่ได้นอนบ่หลับ มีเรื่องอันนึ่งเข้ามา เรื่องนึ่งหาย เรื่องอันนึ่งเข้ามาแตนเนี่ย เนี่ยก็เป๋นสิ่งตี้นำมาฝาก เพราะฉะนั้นก๋านไหว้พระ สวดมนต์ก่อนนอน ในช่วงโควิดระบาดเนี่ย แม้นว่าหลายวัดหลายวาเปิ้นงดฟังเตสน์ฟังธรรม เพราะความปลอดภัยของป้อแม่ศรัทธาตายกตายิกา เกี่ยวกับไวรัสโควิด เฮาก็น้อมนึกเถิงคุณของพระรัตนตรัยเป๋นตี้ปึ้ง ไหว้พระครับ ไหว้พระสมาทานศีลอยู่ตี้บ้าน นึกเถิงศีลนะ ศีลข้อนึ่งอะหยัง ศีลข้อสองอะหยัง ศีลข้อสามอะหยัง บ่ว่าทุกงานปี้น้องต้านผู้ฟัง ในกิจกรรมในตางพุทธศาสนา เปิ้นจะมีก๋านหื้อศีล แล้วเถิงหื้อปอน เตสน์หื้อฟัง เพียงแต่เฮาระลึกได้น้อมนำปฏิบัติ ทำจิตใจ๋หื้อผ่องแผ้วผ่องใส ย่อมทำหื้อบังเกิดความอบอุ่น กิ๋นได้นอนหลับ ป๊นจากวิกฤตในวิบากกรรมนั้นไปได้ สิ่งเลวร้ายตี้จะมาหาเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันจะลดน้อยหายไป หายไป และในตี้สุดจะปบปะในสิ่งตี้ดีๆ ศีลธรรมขั้นพื้นฐานตี้ควรมีเปื้อเป๋นเกราะแก้วกั๋นบาป แก้กรรมจากหนักหื้อเป๋นเบา หลายๆ คนบ่กึ๊ดเถิงศีลธรรม บ่กึ๊ดจะทำบุญหื้อตาน เข้าวัดเข้าวา บ่สนใจ๋ตี้จะปฏิบัติศีลธรรม บ่สนใจ๋ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า โดยเฉพาะศีล หลายคนบ่เจื้อในบาปบุญคุณและโต้ษ ก๋านอู้จ๋าโกหก ก๋านดื่ม ก๋านเสพ ในสิ่งตี้บ่ดี มีความกึ๊ดแบบผิดๆ กึ๊ดว่าขอหื้อตั๋วกูอยู่ได้ เนี่ย ขอหื้อตั๋วกูอยู่ได้ ก็เลยมักจะทำหื้อปฏิบัติ หรือมีอุปนิสัยก๋านอู้ก๋านจ๋าก็โกหก เป๋นธุรกิจ เปิ้นฮ้องว่าเป๋นธุรกิจของความหันแก่ตั๋ว เป๋นธุรกิจของตั๋วเอง ขอหื้อตั๋วเองอยู่ได้ก็ปอละ อันเนี้ยปี้น้องต้านผู้ฟัง กึ๊ดผิดไปว่าใผบ่ฮู้ อย่างใดก็ต๋าม คนเฮาทุกคนเนี่ย จุ หรือว่าหลอก อู้จ๋าโกหกคนอื่นได้ แต่จุตั๋วเก่าบ่ได้ ปี้น้องต้านผู้ฟัง บาปบุญคุณและโต้ษ มันมีวิบากกรรมส่งผล แม้นจะกึ๊ดและสำนึกได้ก็บ่ตันแล้ว บ่ตันแล้ว มันสายไปแล้ว ครูบาอาจ๋ารย์เปิ้นบอกว่า อันเนี้ย มันบ่หันร่อง มันบ่หลั่งน้ำต๋าเนาะ อันนี้ก็นำมาเล่ามาอู้สู่กั๋นฟังเนาะ ปี้น้องต้านผู้ฟัง วันนี้ก็ได้มาปะปบปี้น้องต้านผู้ฟัง ก็นำเอาสาระสะปะรายอ่านปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ก็นำเอาซอมาตวยเนาะวันนี้นะ ซอประวัติของหลวงป้อ หลวงป้อครูบาโสภา พระอภัยสารทะ สังฆปาโมกข์ ปฐมสังฆราชาแห่งล้านนา วัดฝายหิน ปี้น้องต้านผู้ฟัง โดยแม่ครูบัวชรเมืองป๊าว ป้อศรีหมื่นเมืองยอง ก็ได้จะมาเปิดหื้อฟัง มันก็ใจ๊เวลาเป๋นเกิ่งชั่วโมง 40 นาทีเหมือนกั๋นเนาะ ปี้น้องต้านผู้ฟัง ต๋ามกำขอของคนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยหลายผู้หลายต้าน โทรมาหาติ๊กๆ ใค่ฟัง ใค่ฟัง แม้นว่าเฮาจะเปิดหื้อฟังไปหลายเตื้อแล้ว ก็ยังฟังแล้วมันม่วน ประวัติของวัดฝายหินเนี่ย ปี้น้องต้านผู้ฟัง ฟังไปเต๊อะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็แถมสี่สถานี ปี้น้องต้านผู้ฟัง แถมสี่สถานี ตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ก็ต้องขอกราบขอบพระคุณเป๋นอย่างสูง แต่สถานีวิทยุล้านนาเจียงใหม่บ่ได้ออกเลยวันนี้นะ มันก็มีสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังก็ฮับฟังได้ ตั้งแต่บ่ายโมงไปเถิง 3 โมง เป๋นประจ๋ำทุกวันอาทิตย์ แต่ถ้าวันอาทิตย์ใดมันตรงกับวันพระ ก็งดรายก๋านของป้อหลวง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานตี้ปรึกษาคณะผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสาระสะปะ หลายติ๊ดแล้วบ่ได้มา เพราะมันตรงกับวันพระ แล้วก็วันเสาร์ ปี้น้องต้านผู้ฟัง ทุกวันเสาร์ 4 โมงเถิง 6 โมงแมลง ก็มาปะกั๋นสี่ห้าสถานี ถ้าบ่จ๋ำเป๋นก็จะบ่ขาดปี้น้องต้านผู้ฟัง แต่ถ้ามันจ๋ำเป๋นก็จ๋ำเป๋นต้องงด บ่ได้ปบปะปี้น้องต้านผู้ฟัง ก็เป๋นรายก๋านตี้จาวบ้าน จาวบ้านปี้น้องต้านผู้ฟัง ตี้ได้ฮับเกียรติจากตางต้านผู้อำนวยก๋านสถานีวิทยุของวัดฝายหิน ได้อนุเคราะห์ดูแลรายก๋านนี้ ตั้งแต่ส่งสัญญาณเข้ามาตี้เครื่องของป้อหลวงตี้บ้านนี่ ป้อหลวงก็เป๋นคนโบราณ โบราณ ปี้น้องต้านผู้ฟัง บ่ใค่จ้างหยังนะ ก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านดูแล ตี้ได้มาปบมาปะ ได้มาอู้มาจ๋ากับปี้น้องต้านผู้ฟังนี้ สถานีวิทยุวัดฝายหิน FM 104.50 เมกะเฮิรตซ์นั้นเป๋นของปี้น้องคนฟังกู้ต้านเน่อ ตี้เฮาจะต้องจ้วยกั๋น เพราะสถานีจะต้องมีก๋านทะนุบำรุง ปี้น้องต้านผู้ฟัง จะต้องมีก๋านซ่อม ต้องก๋านแป๋ง อันนั้นอันนี้ ตึงวันอะ ตึงวันอะ โดยเฉพาะก้าน้ำก้าไฟ และมันจะต้องมีความเย็น อยู่ได้กับแอร์ ปี้น้องต้านผู้ฟัง จะต้องมีความเย็น เปื้อหื้อเครื่องเสียงอะ เครื่องสะปะ เครื่องส่ง เครื่องหยังสะปะเนี่ย อยู่ในอุณหภูมิตี้ใจ๊ได้ ถ้ามันฮ้อนหน้อยมันก็แห้งละ เพราะฉะนั้นเฮาต้องก๋านฟังเสียงตี้มันมีคุณภาพ เสียงตี้มันม่วน มันงัน มันดี มันป้อย บ่มีหยังมากวน ก็จะต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง เพราะฉะนั้นถ้าใผมีโอกาสเข้ามาตางในเมืองก็เจิญเน่อ ตี้วัดฝายหิน ตี้ห้องส่งสถานี ก็ไปหาไปปะต้านผู้อำนวยก๋านได้ เปิ้นตึงอยู่วัด หรือว่าต้านบ่ได้มาก็ หมายเลขธนาคารของสถานีก็ตึงมีหน้าจอเนี่ย ถ้าใผดูตางเฟซตางไลน์เนี่ย มันก็จะไหลอยู่หน้าจอหั้น ก็เป๋นรายก๋านตี้ออนไลน์ไปทั่ว ปี้น้องต้านผู้ฟัง และก็เป๋นรายก๋านตี้ฟังได้ตึงวันนี้ หรือว่าวันนี้บ่ได้อยู่ฟัง ต้านก็สามารถฟังรายก๋านย้อนหลังได้ โดยเฉพาะปี้น้องตี้อยู่ในต่างประเทศ หลายประเทศ ก็ติดต๋ามฮับฟังรายก๋านนี้ ต้านก็สามารถตี้จะจ้วยกั๋นทะนุบำรุงได้เน่อ เจิญ แต่ว่าเฮาไปกั๋นบ่ได้ ไปหากั๋นบ่ได้ เมื่อบ่กี่วันมานี้ก็ได้แจ้งไปตางในเครือข่ายของกลุ่มไลน์ ประธานเครือข่ายแปดจังหวัดภาคเหนือนะ ว่าช่วงเนี้ยหื้อฮักษาสุขภาพของใผของมัน เวลามีปัญหาเจ็บเป๋นหยังมา หรือว่าต๋ายก็ดี มันไปหากั๋นบ่ได้ เพราะไวรัสโควิดมันมากั้นมาขวางไว้ ปี้น้องต้านผู้ฟัง มันมีอำนาจ มันมีอิทธิพลเหลือกู้อย่าง ถ้าใผฝืน ใผบ่เจื้อ ใผบ่ฟังก็เป๋นแต๊ ลองสังเกตผ่อเต๊อะ มันมีต๋ายตึงวันน่ะ ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นสิ่งตี้น่าคิด เพราะฉะนั้นเฮาจะต้องฮักษาสุขภาพ ฮักษาตั๋วเก่า หื้อมีสุขภาพแข็งแรงสมบูรณ์อยู่ตลอด ถ้าบ่จ๋ำเป๋นบ่ต้องไปไหน กักตั๋วอยู่ตี้บ้านของตั๋วเอง เรียกว่าเพื่อสังคม เพื่อชุมชน ก็มาฟังตางวิทยุ ถ้าใผอยู่ใก้วัด เวลาพระสงฆ์องค์เจ้าเปิ้นสูตรเปิ้นเตสน์ดังก็จ้างเปิ้นเต๊อะ ยกมือขึ้นไหว้ ฟังแล้วสิ่งใดตี้เฮาฮู้จะได้ฮู้แถม สิ่งไหนตี้บ่ฮู้ก็จะได้ฮู้ แล้วมันจะทำหื้อจิตใจ๋เฮาเบิกบาน ปี้น้องต้านผู้ฟัง ลองสังเกตผ่อเต๊อะ ถ้าจิตใจ๋ใผมีศีลมีธรรม หน้าต๋าเขาจะจุ่มจื้นงามเนี่ย ได้อู้ได้จ๋าตวยได้ผ่อ ม่วนอกม่วนใจ๋โลด ปี้น้องต้านผู้ฟัง ถ้าใผเป๋นคนใจ๋ดำใจ๋ขิ้นใจ๋ข้อ เป๋นคนจัณฑาลใจ๋ต่ำนะ หน้ามันตึงบ่งาม ปี้น้องต้านผู้ฟังลองสังเกตผ่อเน่อ อ้าว ขอเจิญปี้น้องต้านผู้ฟังได้ฟังซอต๋ามกำขอ ซอเถระประวัติครูบาโสภาอภัยสารทะ สังฆปาโมกข์ ปฐมสังฆราชาแห่งล้านนา เจิญฮับฟังครับ ก็เถระประวัติ พระเดชพระคุณ พระอภัยสารทะ ประถมสังฆราชาแห่งล้านนา ครูบาโสภา โสภโณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ซอโดย แม่บัวซอน เมืองป๊าว สี่หมื่น เมืองยอง จ้างปี่ ปี่ก้อย วิทวัฒน์ทิโน น้องหลอน ปี่ก๋าง วิสิทธิ์ ชัยวงศ์ น้องดิว ปี่เล็ก กวิน ดวงแก้ว สล่ามือซึง พิษณุการ สายแก้ว น้องจ๊อบ เจิญฮับฟังได้แล้วครับ น้อมรำลึกบุญญาบารมี คุณงามความดีพระมหาเถระ พระเดชพระคุณพระอภัยสารทะ คนคารวะอยู่ตลอดกาล เจ้าเฮย กราบครูบาต๋นผู้ยิ่งใหญ่ และอยู่ในใจ๋ของเหล่าสังฆะ ครูบาโสภาพระอภัยสารทะ น้อมคารวะคุณงามความดี ถึงแม้ท่านจะมรณภาพไปเมินขนาด 179 ปี๋ เป๋นดวงดาวตี้แผวพราวสี งดงามบ่มีวันล่นจากฟ้า ร่างกายผุพัง ผลงานยังอยู่ กำสอนเป๋นครู กำอู้เป๋นอาจ๋ารย์ ไปนะ จีวิตคนเฮามนุษย์ บ่ได้สิ้นสุดก็เพียงแค่ความต๋าย เพราะว่าความดีมันบ่สูญสลายไปกับร่างกาย ยิ่งใจ๋เฮานั้น ยิ่งเมินก็ยิ่งทวี คุณงามความดียืนยงคงมั่น เหมือนต้านครูบาผู้อดทนอดกลั้นต่อสู้ฝ่าฟัน ผ่านมาได้ต่อสู้เพื่อเหล่าสังฆะ เสียสละเพื่อพระศาสนา ปัดเป่าปกป้องเมื่อมีภัยมา ประมุขสังฆะล้านนาก่อนกี้ ขอน้อมสดุดีศิษย์พระมุนีผู้มีบทบาท นี้แลหนอ สาธุน้อม นายมนต์ได้จารึกเป๋นประวัติศาสตร์ ผู้คนไหว้กราบอย่างภาคภูมิใจ๋ ก๋านต่อสู้เพื่อคนหลวงหลาย สมควรตี้ได้ยกย่องอวดอ้าง เหมือนเป๋นผู้แป๋งตางหื้อคนรุ่นหลังก้าวย่างเตียวต่อ นี้แลหนอ ไว้ตี้เลิศล้ำ วันนี้จะมาปายแม่บัวซอนไป อู้ประวัติของหลวงพ่อครูบาต๋นเก่าต๋นแก่ของเมืองเจียงใหม่ เจ้า ประวัติศาสตร์ล้านนาจารึก อ่านแล้วฮู้สึกและภูมิใจ๋อย่างยิ่ง ต้นไม้จะฮ่มเพราะมีก้านมีกิ่ง จะเจื้อกะทิบ่ยอมวิ่งหนีเสือ เจ้าเฮย ก๋านทำดีละปอคนส่วนมากละมันยากแสนยากเหลืออะหยังทุกสิ่ง เปิ้นว่าต้นไม้ละมันมีหลายกิ่ง มนุษย์ใจ๋ญิงมีหลายชาติพันธุ์ ต่างป้อต่างแม่ทุกสารทิศ ฉะนั้นความคิดมันตึงต่างกั๋นนะ ปุถุชนธรรมดาสามัญ บ่ใจ้พระอรหันต์ มันตึงเป๋นแบบนี้ ต้านครูบาต่อสู้ดิ้นรน มุ่งมั่นอดทนเพื่อศาสนา อย่างมาอีนานาจิตตังและนานาทัศนะ ของก๋ายกับพระใจ๋บ่ละตัณหา มีโลภโกรธหลงอยู่ตลอดเวลา ย่อมจะนำปาเราไปสู่ความขัดแย้ง บ่ว่าภายนอก บ่ว่าภายใน หาเรื่องใส่ไฟคอยจะกลั่นแกล้ง เปิ้นว่าหมาละมันหันตองแฮง ป่อยมันเห่าสุดวัน สุดคืน เหมือนพระพุทธาไปก้อมละครูบา แล้วก็พร้อมเอามาโตปิดเพ่นผืน ตุ๊เจ้าสังฆาละถ้าบ่มีจุดยืน ละศรัทธาแตกตื่นแยกกั๋นกราบไหว้ ตัดบัวยังเหลือเยื่อใย คิดต่างไปแต่จะอย่าได้แต่ นี้แหละเนาะ ยายแหละเนาะ เจ้า นายมนต์ครูบามีจุดยืน ละว่าสิตถาคต ย่อมบ่โขดและบ่ว่าคือใผ มันขึ้นอยู่กับความเจื้อและจิตใจ๋ ใผจะเลื่อมใสฝ่ายใดก็ได้ ขอหื้อได้เป๋นคนไทย มีรัตนตรัยนั้นเป๋นตี้ปึ้ง นี้แหละเนาะ ไว้แหละเนาะ เถิง ความแตกแยกเป๋นเรื่องธรรมดา ต้องมีปัญญาคอยมากำกับ แยกผิดแยกถูก นั่งนับนอนนับ ทิฏฐิบ่ดับก็ต่างคนต่างแทง แจ่มแจ้ง ความขัดแย้งเกิดได้ทุกเวลา ต้องมีปัญญาเป๋นตั๋วกำกับ ต่างฝ่ายต่างถอย ต่างนึกนอนนับ ต้องยอมฮับพร้อมหื้ออภัย ครูบาได้ทำไว้เป๋นแบบอย่าง ครูบาได้สร้างเพื่อพระสงฆ์ตังหลาย ได้จี้แจงหื้อคนเข้าใจ๋ ได้อธิบายหื้อคนได้ฮู้ อ๋อ ครูบาหลวงปู่ได้จี้แจงเนาะ ครับ แล้วจะจวนประนมมือสร้าง ครูบาโสภาผู้ ดูแลศาสนา มาเมิน สิบนิ้วจะขอยกมือยอก่อนตี้จะซอกขอนมัสการ ขออนุญาตจากดวงวิญญาณ ก่อนจะเอาผลงานและประวัติมาอู้ มาเผยแผ่แก่สาธารณชน ซึ่งมีอยู่หลายคนตี้ยังบ่ฮู้ หลายคนอยู่ตี้บ่ฮู้เนาะ คนตี้ฮู้แล้วก็ฟังเพิ่ม เลยนะ ยังมีหลายคนนะตี้ยังบ่ฮู้ ยังมีหลายผู้ก็ตี้ยังสงสัย 40,000 บัวซ้อน มาขอถวาย มาซอขยายหื้อพระสงฆ์องค์เจ้า ตลอดจ๋นเถิงศรัทธาญาติโยม บ่ใจ้กำลมตี้จะอมมาเล่า เป๋นเรื่องจริงตั้งแต่ป๋ายฮอดเก๊า มาหื้อหมู่เฮาได้ฟัง ฟังเน่อ เป๋นจะได้บ่ฮู้เนาะ อย่างน้อยก็ได้ปลุกจิตสำนึก หื้อได้ระลึกนึกเถิงความหลัง บ่หื้อใผเลือกฮักฮักยังคนเรื่องเก่าหลัง หื้อคนตอบโต้ เพื่อเอาไว้เป๋นกรณีศึกษา เถิงจะผ่านมาตั้งแต่ปี๋มาโว้ เมินขนาดเนาะ เรื่องใหม่เรื่องเก่าละเจ็ดพระเจ้าข้า ผู้ตี้จะเลือกเอามาอู้ละสาระแก่นสาร เปียกหาบได้ละบ่มีไม้ก๋าน มาบ่มีอันบ่ต้องเอามาอวด เปิ้นว่าข้าวละมันสุกในไหละบ่ได้สุกในละต๋ากาซาหวด มอกตุ๊เจ้าใค่สิกละมอกขะโยมใค่บวช ตึงบ่เอามาอวด อันนั้นบ่มีสาระนะแม่เนาะ เจ้า แต่นี่มันเป๋นเรื่องดีมีสาระ เรื่องของตุ๊พระละเปิ้นบรรละเล่าก่อ ประวัติของเปิ้นละก็มีตี้นี่เนาะ เอาแน่เอามาซอละหื้อปี้น้องจาวบ้าน ปฐมสังฆนายกะโสภา ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ต๋ามตี้ได้อ่านจากในหนังสือ ว่ามีผัวเมียคนดีน่านับถือ ใผก็เล่าลืออวดอ้างกั๋นหมด ผัวจื้อว่าป้อหนานอินตะ เกยบวชเป๋นพระใจ๋สะอาดหมดจด เมียจื้อซ้อนใจ๋บ่ห่อนกด บ้านอยู่ตางวันตกของเวียง อ๋อ เมียเปิ้นก็จื้อบัวซ้อน แม่บัวซ้อน เจ้าน้องก็จื้อบัวซ้อนนี้นะเจ้า สมัยนั้นยังเป๋นดงป่าไม้ ไม้สักต้นใหญ่ก็ต้นยางต้นเหียง อยู่แดงแผงแงะและต้นตะเคียง เก็ดเป้าสูงเปียงเอียงอิงต้นห้า ขะมอกขะเจ้าเหงางิ้วกิ่วกลม ปายปัดเจยลมสูงกึ่งก๋างฟ้า อ๋อ จีนแลนา วันนั้นมีเมียหนุ่มละประมาณนะอุ้มต๊องละวันนึ่งฟ้าฮ้องละมืดฟ้าบดฝน ฝูงสัตว์งัวควายโผยต๋ามป่าดง ปิ๊กไหว้ไหว้ลงละเข้าแหล่งเข้าบ้าน เป๋นตี้น่าแปลกประหลาดหัวใจ๋ ต่างก็สงสัยว่าเป๋นอะหยังอย่างอั้น 10 ปี๋ 20 ปี๋ละตี้ผ่านมานั้น เหตุก๋ารณ์อย่างอั้นบ่เกยมี เกิดเหตุก๋ารณ์อัศจรรย์ เจ้า แม่ก็เจ็บต๊องละจะเกิดลูกหลัก ตี้ได้ฟูมฟักละนานนับเกือบปี๋ ตัดวันอังคารละเดือน 8 ปอดีละขึ้นเดือนค่ำปี๋สี่ มาลงอเมนมัน พ.ศ. 2374 นั้นนา แม่ซ้อนเกิดลูกมาพร้อมเหตุก๋ารณ์นั้น ใก้แจ้งก่อนหันแสงสุริยะ ก็ป้อหนานอินตะ แม่ซ้อนดีใจ๋ ได้ลูกฮักตี้เป๋นป้อจาย ตั้งจื้อว่าควายเป๋นมังคละ ร่างก๋ายแข็งแรงครบ 32 ผิวพรรณผดผ่องบ่มีไฝก้ากะ เจริญวัยบ่มีภัยโรคะ จ้วยงานสัพพะอย่างอั้น โอ้ย ละอ่อนฮู้กำเนาะ แตนตี๋นแตนมือบ่ว่าถือว่าติ้ว เถิงตั๋วน้อยนิ้วก๋ำแผวสิ่วแผวขวาน หาบน้ำโบ๊ะหลัว กวาดเฮือนเติ๋นจาน ฮ้องใจ๊เยียะก๋านเมื่อคืนตานเมื่อวันได้ บ่ได้บังคับ บ่ได้วอนขอ บ่ต้องได้รอหื้อป้อแม่ฮ้องใจ๊ จิม และน้อง ก็เด็กจายควายละอยู่กับป้อแม่ คอยเฝ้าดูแลละสุขสันต์หรรษา มีวันนึ่งละต้านเจ้าครูบา ได้เมตต๋าละมาบิณฑบาตละมาหันใส่ตั๋วละอันเด็กจายควาย แก่กล้าว่องไวและมีแววฉลาด ครูบามันวิชัยจะขออนุญาตกับป้อนานอินตะตันที เอาไปเป๋นละขยอมละฮ่ำเฮียนเขียนอ่าน ฝึกฝนสันดานกล่อมเกลาขัดสี คือได้เป๋นละคนเก่งคนดี ตี้วัดไฟหินใจ๋นิ่มเตี้ยงมั่น อยู่กับคนใบ้เหมือนผาไม้ตับตับ อยู่กับคนมีผญาจะมีวิชาหลายลำ คำตกน้ำบ่ห่อนเป๋นหินเนาะ อยู่กับคนนะพาล พาลพาไปหาผิด อยู่กับบัณฑิต บัณฑิตพาไปหาผล อยู่กับครูบาได้ศึกษาฝึกฝน มุ่งมั่นอดทนจ๋นอายุ 15 เขียนตั๋วเมืองอ่านแผวตั๋วไทย อ่านออกเขียนได้ฉะฉานเก่งกล้า ครูบาผ่อหันอนาคตวันหน้า เลยบรรพชาเป๋นสามเณร สู่ร่มเงาพระกสาวพัสตร์ ท่องมนต์ทำวัตรเคร่งครัดต๋ามเกณฑ์ พยัญชนะสระวรรคเว้นแม่นตัดชัดเจน เป๋นตี้อวดอ้างอักขระวิธี บาลีนักธรรมเก่งแคมชำนาญ บ่ผิดพลาดพลั้ง เก่งขนาดเนาะ จิม เมื่อบรรพชาละเป๋นศิษย์ตถาคต เฮียนฮู้จ๋นหมดจบของหลากหลาย ภาษาบาลีวิธีมนต์ละกระจาย ธรรมวินัยกั๋นและพระไตรปิฎก สามารถรอบรู้อักษรศาสตร์ ภาษา ทัศศาสตร์ นานาก็บ่ขาดบ่ตก ต้านได้ศึกษาเป๋นมหามรดกตกทอดสืบคืนนะเมินมา 179 ปี๋มาเถิงบ่าเดี่ยวเนาะ ยังบ่สูญหายแต๊ เมื่ออายุ 22 ปี๋ครบก๋ำหนด ก็ได้อุปสมบทต๋ามความเมตต๋าของอาจ๋ารย์ต้านเจ้าครูบา ยิ่งเพิ่มศรัทธานักหนา ปาปานะพระมหาเถระสวามีนั้นนา เป๋นพระอุปัชฌาย์ตี้วัดป่าแดงแห่งนั้น และน้อง ได้เจ้าอาวาสวัดป่าแพ่ง เมตต๋ามาเป๋นกรรมวาจาจารย์ วัดฝายหินเป๋นอนุสาวนาจารย์ ได้ฉายางามว่าโสภาภิกขุ ได้ศึกษาก็เฮียนต่อเพิ่มเติมจากของเก่าเดิม จากเณรฮอดตุ๊ เฮียนแตกฐานสำเร็จล่วงลุ เป๋นตี้น่าสาธุยินดี ได้ฮ่ำเฮียนต่อไปนั้นเล่า เป๋นตุ๊เจ้าได้ประมาณ 1 ปี๋ ครูบามารวิชัยก็ได้สิ้นชีวี ได้ฮับหน้าตี้แตนครูบาเจ้า เป๋นผู้สืบทอดเจตนารมณ์ ผ่อพระน้อยขยมเป๋นผู้นำเป๋นเก๊า จีน และน้อง ตั้งแต่ปี๋ พ.ศ. 2398 เริ่มทำต๋ามแบบละครูบาอาจ๋ารย์ ครูบาโสภาละมีวิชาแตกฉาน ตังกรรมฐานและอักขระ จัดก๋านหื้อมีละตังก๋านศึกษา แก่สามเณรลาละและเหล่าสังฆะ มนต์กัจจายน์และวิทยาสามัญญาภิธานนานา ครูบาเจ้าฮู้หลาย ลายแขนงวิชา ต๋อนนั้นฮ้องว่ากั๋นศรัทธาแปดมรรค ใค่หื้อวัดละมีครบองค์สาม สร้างต้องรอบฮู้ละได้เป๋นผู้นำ มีพระธรรมละเป๋นแสงนำหน้า วัดบ่มั่นคงสงฆ์บ่มีบทบาท พุทธศาสน์ก็จะตกต่ำจ๊า ถ้าบ่เก่งแต๊เนาะไอ้เนาะ นั่นแหละครับ ครูบาโสภาได้รับการยกย่อง เป๋นผู้จบทองกะหลากหลายสาขา พระไตรปิฎก อัฏฐฎีกา วิปัสสนากรรมฐานเคร่งครัด จบนิรุตทางอักษรศาสตร์ พหุสูตรนักปราชญ์และการปฏิบัติ ท่านเอาเงิมผาอยู่ตางหลังวัด บำเพ็ญวิปัสสนาตึงวัน เงิมผาหลังวัด หลังวัดเนาะ เอาปริยัติปฏิบัติปฏิเวท เป๋นขอบเขตและเป๋นพื้นฐาน พุทธศาสน์จะอยู่ยั่งยืนนาน วัดเป๋นสถานตี้น่ากราบไหว้ คนบ่ฮู้บ่มีผู้นำ คนบ่มีคุณธรรม บ้านเมืองจะฮ้อนไห้ เนาะ จิม และเนาะ นอกจากด้านปริยัติและด้านปฏิบัติ สิงสาราสัตว์ต้านยังฮู้ภาษา เสียงนกเสียงหนู เสียงไก่เสียงกา ถ้าต้านนึกกั๊ก ถ้าก็เข้ามาหาอดอด ครูบาต้านเก่งเวทมนต์กั๊ก ถ้าเหาะเหินไปมา บ่ต้องได้ขี่รถ คาถาอาคมเป๋นร้อยบท ปันบทบ่ต้องจดจ๋ำได้ ถ้าได้เป๋นสมัยบ่าเดี่ยวเนาะ เก่งขนาดเนาะ เสียงนกเสียงกา ได้เฮียนฮู้มา เปิ้นมีตำราจากโบราณอาจ๋ารย์ ต้องอาศัยและในปัญญาญาณ ตั้งกรรมฐาน ฉะนั้นแก่กล้าฮู้แต๊มีแต๊ในอดีต แต่ก๋านในปัจจุบันข้าบ่ใค่ยืนยันตา เถิงวันนี้ถ้าจะเขียมนะแม่เนาะ เจ้า แหมมาเรื่องนั้นก็หันกั๋นจะจะ กับปี้น้องอังวะ ตะกงหงสา เปิ้นเล่าลือกั๋นแต่เหินเมินมา ว่าหันครูบาไปเดินบิณฑบาต ศรัทธาตัดเอากะโหล่งบ่าเป้า ขัดจ๋นเป๋นเงางามจ๋นสะอาด เอาใส่น้ำเมี่ยงแล้วเอาใส่บาตร ถวายต้านเจ้าครูบา พ่องใค่พิสูจน์เอากะโหล่งเกิ่งนั้น แล้วก็เดินตางมาเซาะถามหา มาปะกะโหล่งบ่าเป้านั้นนา ตี้ต้านครูบาฝายหินดังอั้น เจื้อว่าครูบาเหาะเหินเดินอากาศ ไปบิณฑบาตตี้อังวะปุ้นนั้น จิม และน้อง โอ้ ความดีตี้ทำไว้ ผลแห่งความดีได้มาตอบสนอง แต่ครูบาโสภาผู้สร้างความเลื่อมลอย แก่ศาสนาบวรและศรัทธาจาวบ้าน ทางก๋านได้น้อมถวาย ต๋ำแหน่งสังฆนายกะดังอั้น ปกครองดูแลพระสงฆ์นั้นทั่วขงเขต ารจัดก๋านทุกด้าน ตังวัดตังบ้าน ปายนอกปายใน ความดีมีหลาย ใผก็ชอบสู้ และมีความฮู้เก่งก๋านปกครอง ตังก๋านได้มองหันความเก่งกล้า มีประธานนำหน้า พระเจ้าวิชยานนท์ถวายต๋ำแหน่ง เบื้องบนสมณศักดิ์เถระ เป๋นปฐมสังฆนายกโสภา ถวายมุทิตายินดีจัดขึ้น หมู่คนคึกคืนอนุโมทนา ตี้ดอยสุเทพ วัดวาอารามข่วงแก้ว ฉลองเป๋นน้ำแล้ว 2438 ปอดี พ.ศ. ก็มีบอกไว้ดีแจ้ง ฉลองต๋ำแหน่งหลังได้สังฆราชา เลยอาราธนามาอยู่ใก้ๆ เหนือเวียงเจียงใหม่ นั้นคือวัดเจียงยืน พ.ศ. วันคืน 2439 เปื้อก๋านผ่อเฝ้าและพัฒนาดูแลศาสนาสังฆาใหญ่น้อยหื้อเป๋นไปเรียบร้อย สะดวกสบาย ศาสนาเรื่องใดๆ ก็ก้าวหน้า บ่ตกต่ำจากก๋านศึกษาก็ดี กรรมฐานก็มีวิปัสสนามุ่งมั่น ล้วนเป๋นพื้นฐานศาสนามั่นคง ต่อมามีองค์ภิกขุหนุ่มน้อย กิริยาเรียบร้อย มีนามว่าปิง บ่หื้อสุงสิงพระสงฆ์ต๋นเฒ่า บ่หื้อไปไหว้ตุ๊เจ้าตี้มัดอกมัดแอว ศรัทธาแตกแถวเป๋นสองหมู่สองข้าง พระสงฆ์แตกมั่งกระจัดกระจาย เป๋นสองนิกายวุ่นวายเสี้ยงธรรมนา พระป่าพระบ้านแยกกั๋นวันตา ลัทธิมหาปิงท่านกุมภา บ่มัดอกหื้อจา ผ่อแล้วบ่งาม หลายคนหันต๋ามไปนิยมชอบสู่นิกายใหม่ ใฝ่ยู้อคติลำเอียง ปากั๋นถกเถียง สำเนียงตอบโต้ พ่องก็อวดโอ้ว่าลัทธิใหม่ดี พ่องก็บ่ยอมดีว่าเก่าดี ดังอั้นนาต่างก็คัดค้านขัดแย้ง บ่อมมาชม ใผบ่ประนอมปราณีโอบเอื้อ หันแต่นอกเนื้อ บ่หันภายใน ต่างคนต่างใจ๋ว่ากั๋น บ่ได้ประชาธิปไตย ต่างมีสิทธิ์เสรี อยู่มาหลายปี๋ เถรจี้เจ้าบ้าน คุมผู้อยู่ข้าง ท่านมหาปิง ล่องใต้จาก เบี่ยงพิงไปขอต๋ำแหน่งไว้ถ้า หื้อต้านมหาปิงได้เป๋นเจ้าคุณ นะพิธิสารละคุณเป๋นต๋ำแหน่งใหม่มา เจ้านายล้านนาหลายผู้หลายคนต่าง ก็น้อมตนเป๋นศิษย์ชิดใก้ เอามหาปิงย้ายมาเจียงมันอาราม และได้จักนำนิกายใหม่เข้า มาละของเก่าแต่ก่อนเดิมมา ส่วนต้านอุบาโสภาก็ต่อต้านนะ บางอย่างธรรมนั้นมันบ่เหมาะบ่ควร หันว่าผิดผวนบ่ควรทำอย่างอั้น พระป่าพระบ้านก็ศิษฐศาสดาองค์พระศรัทธา พระพุทธเจ้าไปแยกหมู่แยกเหล่ากั๋นอันจะใด ทำดีทำไปขออย่าได้อวดอ้างมายกตน ผมต้านโบราณว่าบ่ดี ประเวณีล้านนาเก่าเกื้อ ถ้าบ่โอบเอื้อก็บ่ควรทำลาย หื้อได้สูญหายไปจากโลกและอนาคต วันหน้าลูกหลานของเฮาจะเดือดร้อน มองเงาจะเอาอะหยังมาอ้างปากั๋น แยกม้างบ่สร้างความสามัคคี ครูบาก็มีเจตนาดีชัดเจน บ่ใจ้ไปเก่งขัดแย้งขวางตาง บ่ใจ้ไปขอย และหวังอยากดังมีนา เพื่อพระศาสนาและศรัทธาญาติโยม จะได้สุขสมเหมือนอย่างก่อนกี้ ถ้าเป๋นอย่างนี้บ้านเมืองก็วุ่นวายปาหื้อ ญิงจายตังหลายหนุ่มเฒ่าสับสน แต่เฮาเลือกฮักเลือกจัง จึงรวมพลังพร้อมกั๋นต่อต้าน พระสงฆ์เจ้าบ้านผู้เลื่อมใสศรัทธาในตั๋วต้าน อุบาโสภาต๋นเฒ่าเรื่องเถิง เก๊าเงาพระมหาเถรา ดูแลศาสนาสังฆาเมืองไต เก๊าเงาต๋นใหญ่ ตี้บางกอกนคร ฮู้ความสั่นคลอนเดือดฮ้อนดังอั้น มีกำสั่งมานั้น หื้อต้านครูบา อาราธนาไปบางกอกเมืองกว้าง เพื่อระงับยับยั้งเหตุก๋ารณ์อาทีก่อน ศาสนาบ่บนบ่มองหมนความบัวบ่หื้อจ้ำน้ำบ่หื้อขุ่นมัว หลายหลาย ตุ๊เจ้าพระนายใหญ่น้อย ปากั๋นเซาซ้อย มาส่งครูบาด้วยน้ำตา ต ลอดจ๋นเถิงคณะศรัทธา หลั่งไหลกั๋นมาตี้ต้าน้ำมาดังอั้น กั๋วเปิ้นยับครูบาไปขัง ตี้เวียงวังปิดกั๋น อินดูครูบาเสียงต้าน กั๋วไปต้องกฎหมายอาญา ตี้ต้าน้ำละว่าชัยมงคล ศรัทธาสาธุชน ไหลหลั่งไก๋ใก้ปากั๋นนา เตียวย่างละมาฮ่วมได้ยินนา ข่าวลือพ่องก็ว่าดี ว่าหื้อครูบาได้ฮับหนังสือว่าเป๋นกบฏ บ่ต้องนับถือปาหื้อโบราณนาแตกแยก ไปปรปักษ์ครูบาว่าต้องประหารก๋างวันแสกๆ พ่องว่าถูกขัง เดี่ยวแยกว่าไปต่างๆ นานาข่าวลือแพร่ไปทั่วทิศ ปาหื้อลูกศิษย์ลูกหาผู้ตี้เลื่อมใส ครูบานั่งเจ็ดน้ำต๋าย้อยอาบ ตั้งไปละตุ๊เจ้าพระเณรตี้กอยบำเพ็ญไว้ กลับแตกตื่นกั๋นมา หยาบหยาบตกออกเหนือใต้ ไหลมานั่งสวดไชยะมงคล ละหื้อครูบาต๋นเมตตากาดแก้วจากทุกข์ภัยยาหมดสิ้นปัญหาทุกอย่าง บ่ากองตุ๊เจ้าสวดจบ ศรัทธากราบนบพร้อมพรัง บ่ว่าคนยืนคนนั่ง ปอบ่มีต่าง วางเตียวตึงญิงตึงจาย อดอดปากั๋นดักหมด บ่เอ็กบ่เอว ฮ่วมใจ๋กั๋นเป๋นนึ่งเดียว มาส่งครูบาไปบางกอก เมื่อคนนำมากั๋นหลวงหลาย ครูบาก็ได้ประกาศบอก แก่ศรัทธาละป้อออกแม่ออก บ่ว่าไปนอกไปใน ขอหื้อหมู่เฮาปี้น้องบ่ต้องฮ้อนอกตกใจ๋ บ่ต้องเป๋นห่วงเป๋นใย บ่ใจ้มีภัยมีเหตุ เฮาไปประชุมสังฆะสันนิบาตตี้กรุงเทพ นับเป๋นโอกาสพิเศษ จะได้ฮู้ดำฮู้แดง เฮาจะได้เสวนาอู้จ๋าพาที จี้แจ๋ง เปิ้นว่าเพชรตี้ต้องมีแสง ได้สำแดงหื้อเปิ้นได้ผ่อง พ.ศ. 2449 คนเฝ้าฟังข่าวแต๊หน่อ ใผๆ ก็ใค่หันนา ใค่ผ่อ ณ ตี้ต๋ามนักวัดเบญ ท่ามกลางในตี้ประชุมเป๋นตี้จุมนุม มหาเถรครูบาฝายหิน ได้นั่งใจ๋เย็นร่วมกับสังฆาผู้ใหญ่ พระบาทสมเด็จ ร.5 ประทับนั่งหน้า ใก้ๆ ตรัสถามเถิงความฮ้อนฮ้ายไปในพระสงฆ์ ล้านนาครูบาถวายพระพรตอบขั้นตอนของปัญหาฉะฉานไขข้อ สังกาองค์มหาราชาพอพระทัยยิ่ง มีพระราชปฏิสันถานกับต้านครูบาหลายสิ่ง จ๋นทำมาหื้อพระทัยมิ่งเลื่อมใสในตั๋วครูบา ครูบามีใจ๋แน่วแน่ดูแลพระศาสนา สนับสนุนตังก๋านศึกษาของพระสังฆาทุกฝ่าย ทรงทราบเถิงข้อเท็จจริง ก็ยิ่งเข้ามากราบไหว้ ทรงหันก๋านเอาใจ๋ใส่ และมีวินัยดีๆ งดงาม ศีลาจารวัตรผลงานประจักษ์ เป๋นสักขีสมเป๋นศิษย์ พระมุนีควรตี้อวดอ้างยกย่อง จึงถวายนะพระราชทาน ต๋ำแหน่งเป๋นก๋านประกาศก้อง และเป๋นก๋านเชิดชู ยกย่องเป๋นพระราชาใหญ่โต เพราะคุณและความดีมีนัก สูงเกียรติสูงศักดิ์ อักโข ทำหน้าตี้พระสาวโกของพระพุทโธของโลก ในพระราชทินนามพระอภัยสารทสังฆปาโมกข์ 2449 หายโศกเป๋นโจคชัยยะมงคล กลับมาสู่เวียงเจียงใหม่ ยิ่งใจ๋พร้อมกับพระสงฆ์หลายคนหลายรูป หลายต๋นต่างตั้งขบวนแหนแห่ ขบวนพระสงฆ์องค์เณรนะ เป๋นเส้นต๋ามลำ นำแห่บ่ว่าต๋นหนุ่ม ต๋นแก่แลเหลืองอร่าม เหลืองลมยังไปเถิงเมืองละปูน ยามรุ่งอรุณเต็มเถิงฝั่งสอง เถิงวัดใหญ่มงคลเนืองนอง ปี้น้องมีสองฟากฝั่ง บ่ว่าบนบก ในน้ำหลายล้ำปากั๋น ไหลหลั่งบ่มีใผบัง คับสั่งมาด้วยจิตใจ๋ศรัทธาน้อมถวาย ก๋านต้อนฮับครูบามาด้วยยศถาได้เป๋นประมุข สังฆาโขงเขตล้านนาเจียงใหม่ สังฆราชานายกะคนคารวะ กราบไหว้ศาสนาล้านนา จะได้นาเจริญรุ่งเรืองกว่าเดิม ต่ออายุของพุทธศาสตร์ละอันใดมันขาด ก็เสริมปริยัติปฏิบัติต่อเติม จะเพิ่มคนมาไหว้กราบ ในด้านคันธธุระวิปัสสนาธุระบ่ขาด ผู้นำผู้มีบทบาทเสริมสร้างวัดวา อารามวิหารศาลา กุฏิบ่มีตี้ติ เยียดยามวัดวาเจริญ งอกงามสมนามเวียงพิงค์ยิ่งใหญ่ ศาสนาเจริญตี้สุด และบ่มีจ้ำจุดหมองหมอย เมตตาประมุขสงฆ์ได้แลดูใจ๋ใส่อย่างดี พ.ศ. 2457 ตาสิริอายุ 83 ปี๋ ชราภาพแล้วเต็มตี้ สิ้นบารมีบุญญา พระอภัยสารทะ ที่คารวะมรณภาพ ศิษยานุศิษย์หลายหลากสร้างอนุสาวรีย์ไว้ตี้วัดฝายหินเป๋นถิ่นดินแดน สักขีกี่วันกี่เดือน กี่ปี๋บ่มีวันสูญสิ้นเจือ วันตี้ 21 เดือนเมษายน ลูกศิษย์ผู้คนเปิ้นเมตต๋าหื้อ คนล้านนาละพม่าไตลื้อ รดน้ำฮูปปั้นครูบาเป๋นประเพณีประจ๋ำปี๋ วัดแล้วก็ยังจัดบวชเณรโดยหน้าพัก ได้เดือดร้อนถือศีลภาวนาอบรมธรรมะทายาท หื้อหมู่เหล่าเยาวชนฝึกฝนสวดมนต์ ไหว้กราบฮู้เถิงหลักพุทธศาสตร์ข้อวัตรปฏิบัติ เจ้าเล็งหื้ออานุภาพ พระพุทธธรรมพระสงฆ์ มีแสง ฐานธรรมจะได้เข้มแข็งมั่นคงอยู่คู่มนุษย์โลก ต้านเจ้าอาวาส ก็ผ่านไป ปี้น้องต้านผู้ฟัง เป๋นซอประวัติ เถระประวัติ ครูบาเจ้าโสภา พระอภัยสารทะ สังฆปาโมกข์ ปฐมสังฆราชา สังฆราชสงฆ์ ปี้น้องต้านผู้ฟังล้านนาเฮา ก็วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ ร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีวิทยุของปี้น้องคนฟังทุกคนทุกท่านเป๋นเจ้าของเน่อ ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยการสถานีวิทยุแถมสี่สถานี ตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ก็ต้องขอกราบขอขอบพระคุณเป๋นอย่างสูง วันนี้ก็ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชน ด้านต่างๆ จังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังมาเป๋นกู้เป๋นกีม นำเอาสาระสะปะมาเล่าฮู้สู่กั๋นฟัง ก็ได้เปิดซอประวัติหลวงป้อครูบาเจ้าเปิ้น หื้อปี้น้องต้านผู้ฟังได้ฟังต๋ามกำขอ จบไป ก็จะนำเอากำบ่าเก่ามาอู้ สักสองสามกำ ปี้น้องต้านผู้ฟัง กำบ่าเก่า คนขี้จิ๊ ใผบ่ถามหา คนมีเมตต๋า ไปไหนบ่กั้น มีความหมายว่าคนขี้จิ๊ขี้เหนียวเนี่ย ปี้น้องต้านผู้ฟัง บ่มีใผใค่คบ ไปตี้ไหนใผก็ตึงบ่ถามหามัน เพราะมันขี้จิ๊ ขี้จิ๊บ่ปอ เอาของเปิ้นตวยแถมเนี่ย คนมีเมตต๋าเนี่ย ปี้น้องต้านผู้ฟัง ไปตี้ไหนก็บ่อดต๋าย มีคนชอบคนฮัก เพราะเป๋นคนตี้มีเมตต๋า ใผตึงบ่จัง ไปตี้ไหนใผตึงบ่จัง กำบ่าเก่าแถมกำนึ่ง กำเข้าหู อย่าฟั่งถูออกปาก จักยากใจ๋ไปลูน มีความหมายว่าได้ยินอะหยังมาจะไปฟั่งเอาไปอู้ มันจะแต๊หรือว่าบ่แต๊ก็บ่ฮู้ พ่องอู้ไปแล้วภายหลังเดือดร้อน ปี้น้องต้านผู้ฟัง ก๋านตี้จะอู้อะหยังออกไปน่ะ หื้อกึ๊ด ควายหื้อดี กึ๊ดแล้วค่อยอู้ บางทีเฮาอู้ออกไปอะ ปี้น้องต้านผู้ฟัง มันบ่แต๊ เป๋นเรื่องตี้บ่แต๊ บางทีก็ก๋ายเป๋นกำไปนะ ก๋ายเป๋นเรื่องเป๋นราวไป เพราะกำบ่แต๊เฮาไปอู้ ทำหื้อเปิ้นเสียหาย นี่เป๋นต้น อันนี้ก็เป๋นกำบ่าเก่าตี้นำมาฝาก ก่อนตี้จะนำรายก๋านนี้จากปี้น้องไป ก็จะขอนำธรรมะมาฝากสักสี่ข้อ โดยสรุป สรุป ปิยวาจา จงพูดดี จงอู้ดี จงคิดดี และจงมีความปรารถนาดีต่อคนอื่น ก็คือก๋านอู้จ๋าไพเราะอ่อนหวาน และก็มีความจริงใจ๋ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าอู้จ๋าไพเราะอ่อนหวานแล้วบ่มีความจริงใจ๋ หื้อมีความจริงใจ๋ต่อทุกคน บ่ใจ้ก๋านเสแสร้ง บ่อู้กำหยาบคาย บ่อู้เท็จ บ่โกหก บ่อู้เพ้อเจ้อเหลวไหล นะ มีความอ่อนน้อม ฮู้จักหื้อเกียรติคนอื่น ถ้าเฮาหื้อเกียรติเปิ้น เปิ้นก็หื้อเกียรติเฮา ปี้น้องต้านผู้ฟัง คนเฮานี่บ่ว่าจะอยู่ในสังคมไหนก็แล้วแต่ จะไปถือว่าตั๋วเก่าแน่ จะไปถือว่าตั๋วเองแน่ จะไปหลงตั๋วเอง จะไปลืมตั๋วเก่า ข้อตี้สอง อัตถจริยา คือก๋านจ้วยเหลือซึ่งกั๋นและกั๋น หื้อก๋านอนุเคราะห์จ้วยเหลือผู้อื่นด้วยก๋าย ด้วยปัญญา หรือว่าด้วยทรัพย์ เปื้อประโยชน์ของคนหมู่มาก ทำทุกอย่างด้วยความจริงใจ๋และเต๋มใจ๋ทำ นี่ก็เอามาฝากไว้ แถมข้อนึ่ง สมานัตตา คือก๋านเป๋นคนบ่ถือต๋นบ่ถือตั๋ว เป๋นคนสม่ำเสมอ มีความจริงใจ๋กับคนตี้จริงใจ๋ต่อต๋นเอง บ่เอาเปรียบใผ มีใจ๋หนักแน่นและมั่นคง อนิจจัง คือความบ่เตี้ยง ตุ๊กขัง ความตุ๊กข์ใดๆ ตี้เกิดขึ้นล้วนเป๋นสัจธรรม ใผก็บ่สามารถหลีกเลี่ยงได้ ปี้น้องต้านผู้ฟัง เหมือนกับปัจจุบันเนี่ย นอกจากคนเฮาตังหลายในโลกนี้จะผจญกับสัจธรรม จะต้องปบ จะต้องปะ อนิจจัง ตุ๊กขัง อนัตตา อาจจะต้องปะกับก๋านเวียนว่ายต๋ายเกิด ก็คือก๋านเกิด แล้วก็เปลี่ยนแปลง ก๋านเจ็บเป๋น ในตี้สุดมาก็คือก๋านต๋าย อันนี้ตี้เฮาจะต้องปะ จะต้องมี เสร็จแล้วเฮาจะต้องปะกับความตุ๊กข์ ความสุขนะ ปี้น้องต้านผู้ฟัง ถ้าใผมีความตุ๊กข์นัก วันหน้าวันต๋า แก่ตั๋วไป แก่ตั๋วไป สิ่งตี้เฮาสั่งสมไว้ก็คือความตุ๊กข์นั่นน่ะ ตุ๊กข์ก๋ายไง เนี่ยก๋านทำงานน่ะ ตึงบ่ยั้ง เปื้อสะสมไว้ ซึ่งก๋ำลังทรัพย์ ก๋ำลังอะหยังก็แล้วแต่ เอาไว้กิ๋นในต๋อนแก่ บั้นปลายจีวิตก็ได้สุขก๋ายสุขใจ๋ กิ๋นได้นอนหลับ เพราะความขยันหมั่นเพียร แต่ถ้าใผมีความสุขเหียก่อน ปี้น้องต้านผู้ฟัง เมื่อหนุ่มก๋ำน้ำน้อย มีพละก๋ำลัง มีบ่ามีแฮง บ่กึ๊ดหยัง หาความสุขอย่างเดียว ในตี้สุดเมื่อแก่มาแล้ว ก็จะปะแต่ความตุ๊กข์ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ตี้สังคมมันเดือดร้อนก็คือไวรัสโควิด ตี้เข้ามาเยี่ยมมาเยือน เพราะฉะนั้นเฮาจะต้องฮักษาตั๋วเอง ฮักษาสุขภาพ กักตั๋วอยู่บ้าน บ่จ๋ำเป๋นบ่ดีไปไหน หื้อจ้างกิ๋นจ้างใจ๊นะ อยู่แบบพอเพียง ยินดีในสิ่งตี้เฮามี ปอใจ๋ในสิ่งตี้เฮาได้ ก็จะป๊นจากภาวะวิกฤต ตี้ว่าโควิด โควิด โควิดเนี่ย อันนี้ก็เป๋นสิ่งตี้นำมาฝากหื้อปี้น้องต้านผู้ฟัง ได้ฮักษาสุขภาพของตนเองนะ ฮักษาสุขภาพ จ้างกิ๋นจ้างใจ๊ ปี้น้องต้านผู้ฟัง สอนลูกสอนหลาน หื้อน้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า เข้ามาไว้ในจิตในใจ๋ อยู่ตี้ไหนก็แล้วแต่ต้องมีสติ เมื่อมีสติปัญญามันเกิดนะ สิ่งตังหลายเหล่านี้เฮาจะต้องสั่งสมไว้ เป๋นปารมี เปื้อจะมาคุ้มครองภัย ป้องกั๋นอุบัติภัยอย่างตังหลายแล เวลาหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องคนฟังทุกคนทุกท่าน อยู่ดีมีสุขมากั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ